އައްސަލާމު ޢަލައިކުމް. ޖަޒީރާ ވަން ޓު ވަން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ހަފްތާގެސް ޕްރޮގްރާމާއެކީ ބެލުންތެރިންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޒްލިފާ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މެހެމާނެއް ގޮތުގަ މި ގެނެސްދެނީ ކުރީގެ ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު. އުމަރު، ޕްރޮގްރާމް މަރުޙަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. މި ޕްރޮގްރާމްގަ ހަމައެކަނި މި ސިޔާސީ ދާއިރާއާ ގުޅުން ހުރި ސުވާލުތަކެއް ނޫން، ތަންކޮޅެއް މި ޕާސަނަލް ސުވާލުތަކެއް ވެސް ކޮށްލެވޭނެ، ރަނގަޅުތޯ؟ އާ، މައްސަލަ ނޯންނާނެ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ފަށާނީ ފުރަތަމަ މި ސިޔާސީ ދާއިރާއާ ގުޅުން ހުރި ސުވާލުތަކުން. ފުރަތަމަ ވެސް އަޅުގަނޑު އަހާލާ ހިތްވަނީ ކިހިނެއްތޯ މި ސިޔާސީ ދާއިރާއަށް ވަދެވުނީ؟ އަޅުގަނޑު ސިޔާސީ ދާއިރާއަށް ވަދެވުނީ ގާތްގަނޑަކަށް މީގެ ވިއްސަކަށް އަހަރު ކުރީގަ. މި އެންމެ ބޮޑަށް ވީގޮތަކީ އަޅުގަނޑުގެ ވިޔަފާރި ކުންފުނި އުފައްދަން ވެގެން އަޅުގަނޑު ކުރި މަސައްކަތުގަ، މި އެއީ އެލާމްސް ޕްރައިވެޓް ލިމިޓެޑް އުފައްދަން ވެގެން ކުރި މަސައްކަތުގަ، މި އަޅުގަނޑަށް އެ ހުއްދަ ނުދީ އެކަން ނިމުނީ އެންމެ ފަހުން އަޅުގަނޑު ޖަލަށް ލައިގެން. ދެން ޖަލުގަ ގާތްގަނޑަކަށް 9 ދުވަސް ވަންދެން ހަންގަރ ސްޓްރައިކެއްގަ ނުކައި އޮތިން، އެކަމާ އިއުތިރާޒް ކުރުމަށްޓަކާ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ގެޔަށް ބަދަލުކޮށްފަ ގާތްގަނޑަކަށް ޖުމްލަ 45 ދުވަސް ވަންދެން ހައްޔަރުގަ ބަހައްޓާ ދޫކޮށްލި. އެހެންވީމަ އެ ހިސާބުން ދެން ގާތްގަނޑަކަށް އެހެރީ ސިޔާސީއަށް ވަދެވިފަ އަސްލުގަ. އެހެން އެ ހިސާބުން ފެށިގެން މަޑުމަޑުން ސިޔާސީ ތެރެއަށް ވަންނަމުން ވަންނަމުން އައިސް ދެން ސިޔާސީ ތެރެއަށް ވަދެވުނީ. މިހާރު އުމަރު މި ފައްޓަވައިގެން އުޅުއްވާ ސިޔާސީ މަސައްކަތުން ނަތީޖާއެއް ނެރެވިދާނެ ކަމަށް ގަބޫލުކުރައްވަންތޯ؟ މީހުންގެ ތާއީދު ލިބިދާނެ ކަމަށް؟ މިދެންނެވީ ޑީއެންއޭގެ ވާހަކަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ބޭނުންވޭ އެބަ މި އަނެއް ތިންވަނަ ފިކުރެއް އެބަ ބޭނުންވޭ، މެދުން ކޮށާ މަގެއް އެބަ ބޭނުންވޭ ކޮށަން އަސްލުގަ. އެ ރާއްޖޭގެ އަނެއް ސިޔާސީ މަސްރަހުގަ ދެ ޕާޓީއަކުން ވެރިކަން ކޮށްފި އެއްފަހަރަށް ވުރެން ގިނައިން. ވެރިކަން ކުރިއިރުގަ ވެސް މި ދިވެހިރާއްޖޭގަ މިހިރަ ބޮޑެތި މައްސަލަތައް މިހިރީ ހަމަ ހައްލު ނުވެ، ގާތްގަނޑަކަށް އެ މައްސަލަތައް ހުރި ގޮތަށް. މަސްތުވާ އެއްޗިހިގެ މައްސަލަ ބަލާލިޔަސް ހަމަ އެހެން، ކޮރަޕްޝަންގެ މައްސަލަ ބަލާލިޔަސް ހަމަ ކޮންމެ ސަރުކާރެއްގެ ވެސް ހަމަ ވަރަށް ބޮޑަށް އެބައޮވޭ ކޮރަޕްޝަން ކަންތައްގަނޑު. ދެން ބިދޭސީ މަސައްކަތްތެރިން ރާއްޖެ ގިނަވެ، ދިވެހިރާއްޖޭގެ ވިޔަފާރިތައް ފުނޑުފުނޑުވެ، ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިންގެ މަސައްކަތްތެރިކަން ގެއްލި، އަގު ވެއްޓި މަސައްކަތުގެ، ގޯޅި ގޯޅި ކަންކަންމަތީގަ ބިދޭސީން ގަވާއިދާ ޚިލާފަށް ވިޔަފާރިތައް ކޮށް، މި ހުރިހާ ކަމެއް މިހިރީ ހަމަ ހުރި ގޮތަށް. ދިވެހިރާއްޖެ ސިޔާސީ ޕާޓީތައް އައިތާ މިވީ ގާތްގަނޑަކަށް 16 އަހަރު މި އަހަރަށް. ދެ ސިޔާސީ ޕާޓީން ވެސް އަނެއް ވަރަށް ރީތި ވާހަކަ ދައްކާ ހުރިހާ އެންމެންނާ. އެކަމަކު އަމަލީ ގޮތަކުންނެއް މި ބަދަލެއް ނުއެއް ގެނެވުނު އެއްގޮތަކަށް ވެސް. ދިވެހިރާއްޖެ ސިޔާސީ ޕާޓީތައް އައިސް ވެރިކަން ކުރަން ފެށީއްސުރެން މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ދިވެހި ދައުލަތުން ގެއްލިގެން ދިޔަ މުދާ މާގިނަ ސިޔާސީ ޕާޓީތައް ނާންނަ އިރަށްވުރެން. ދިވެހި ދައުލަތުގެ ތެރޭގަ ތިބި ގާބިލް ކިޔަވައިގެން ތިބި ޓެކްނިކަލް މީހުން ދައުލަތް ދޫކޮށްފަ ނުކުމެގެން ދިޔަ ވަރު މާ ގިނަވެއްޖެ ސިޔާސީ ޕާޓީތައް ނާންނަ ދުވަސްވަރަށްވުރެ. އެހެންވީމަ ސިޔާސީ ޕާޓީތައް ދިވެހިރާއްޖެއިން އައިސް މި ކުރި ވޭތުވެދިޔަ 16 އަހަރު ދުވަސްތެރޭގަ މި ހިންގި ވެރިކަންތަކުގެ ސަބަބުން ދައުލަތަށް ގެއްލިގެން ގޮއްސި ވަރަށް ގިނަ އެއްޗެއް. ދެ ޕާޓީ ވެސް ހަމަ ވަރަށް ރީތި ވާހަކަ ދައްކާ، ކޮންމެ ކެމްޕޭނެއްގަ ވެސް ވަރަށް ރީތި ސްލޯގަންތައް ވެސް ބޭނުން ކުރޭ. އެކަމަކު ވެރިކަމަށް އައުމަށް ފަހު އަމަލު ކުރަނީ ދާދި އެއްގޮތަކަށް. ދެން ތަފާތަކެއް ހުރޭ، އެކަމަކު ދާދި އެއްގޮތަކަށް. މިހެން މައިގަނޑު މައްސަލަތައް ހުރީ ހަމަ ހުރި ގޮތަށް. އެހެންވީމަ ދިވެހިރާއްޖެއިން އެބަ ބޭނުންވޭ ތިންވަނަ ބަޔަކު، ތިންވަނަ ފިކުރެއް، ތިންވަނަ ބަޔަކު ނުކުމެ އެހެން ގޮތެއް ރައްޔިތުންނަށް ދައްކަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ މެދުން މަގެއް ކޮށުން. އިރާދަކުރެއްވިޔާ މި މަގު އަޅުގަނޑުމެން ކޮށާނަން. 2023 ވަނަ އަހަރު ވެސް ދިވެހި ރައްޔިތުންނަށް ލިބޭނެ ތިންވަނަ ގޮތެއް ވޯޓުލާން. 2028 ވަނަ އަހަރު ވެސް ލިބޭނެ. އަދި 2032 ވަނަ އަހަރު ވެސް ލިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޑީއެންއޭއަކީ މިއަދަކަށް މާދަމަކަށް އުފައްދާ އެއްޗެއް ނޫން. މީކީ މި އަދި އަޅުގަނޑެއް ވެސް ނޫން. މީކީ މީ އެއަށްވުރެން ބޮޑު ފިކުރެއް، މީ އައިޑިއާއެއް. މީކީ މީހެއް ނޫން މީކީ. އެހެންވީމަ މި އައިޑިއާއަކީ މި ނެޝަނަލިސްޓިކް އައިޑިއާއެއް، މި ގައުމީ ވަޙްދަތުގެ އައިޑިއާއެއް، ގައުމީ ވަންތަކަމުގެ އައިޑިއާއެއް. އެއީ ދިވެހި ރާއްޖޭގެ ވަސީލަތްތަކާ ދިވެހިރާއްޖޭގެ ހުރި ފުރުސަތުތައް ހުންނަންވާނީ ދިވެހިންނަށޭ. އެ ފުރުސަތުތައް އަނބުރާ ދިވެހިންނަށް ހޯދާދިނުން އަޅުގަނޑުމެންގެ އައިޑިއާއަކީ. އެހެންވީމަ މި އައިޑިއާގެ މަތީގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ތިންވަނަ ފިކުރު މި ބިނާކުރަނީ، ރާއްޖޭގެ ސިޔާސީ މެދު މަގު އަޅުގަނޑުމެން މި ކޮށަނީ އެ ފިކުރުގެ މަތީގަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ޖާގައެއް އެބައޮތް. މި ޖާގައިގަ އަޅުގަނޑުމެން މި އޮޕަރޭޓް ކުރާނަން. އަޅުގަނޑަށް އެނގޭ ވަރަށް ބޮޑު ގޮންޖެހުންތައް ވެސް ހުންނާނެކަން. އަދި އަޅުގަނޑުމެން މި ސިޔާސީ މައިދާނަށް ތިންވަނަ ބަޔަކު އަޔަ ނުދޭން ވެގެން ބައިވަރު މަސައްކަތްތައް ވެސް ކުރެވޭ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެން މިތިބީ ރެޑީގަ ހުރިހާ އެއްޗަކާ ފޭސްކޮށް އެކަން ކުރާ ގޮތަށް މިތިބީ. މި ވޭތުވެދިޔަ 16 އަހަރު ދުވަސް ތެރޭގަ ދިވެހިރާއްޖެ މި ހިނގި މަގުން އަދި އިތުރު 15 އަހަރު ނުވަތަ 16 އަހަރު ހިނގައިފިއްޔާ، ދިވެހި ދައުލަތް ވަރަށް ބޮޑަށް ވީކްވެ، ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ދަރަނިވެރިވެ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމާ މިނިވަންކަން ގެއްލިދާނެ. ސަބަބަކީ މި ސިޔާސީ މައިދާނުގަ ކޮރަޕްޓް ޕޮލިޓީޝަނުން، ފައިސާ ދީގެން ގަނެވޭ ޕޮލިޓީޝަނުން، ތިބިކަމަށް ވަންޏާމު އެހެން ގައުމުތަކަށް ވަރަށް ފަސޭހަވާނެ އަބަދުވެސް ދިވެހިރާއްޖޭގެ ތެރެއަށް ވަންނަން. ވަދެ އެމީހުން ބޭނުންވާ ކަންކަން ގައުމުގެ ތެރޭގަ ކުރަން ވަރަށް ފަސޭހަވާނެ އެމީހުންނަށް. އަދި އެހެން ގައުމުތަކުގެ މަސައްކަތު މީހުން ވެސް ގަވާއިދާ ޚިލާފަށް ވަދެ ކަންތައްތައް ކޮށް ދިވެހިރާއްޖޭގެ ފައިނޭންޝަލް ސިސްޓަމް ނަގާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ވެސް ނަގާ، ސެކިއުރިޓީސް އެހެން ބަޔަކު އަދާކޮށް މިކަންކަން ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ. އެއީ ކޮރަޕްޓް ޕޮލިޓީޝަނުން ތިބިކަމަށް ވަންޏާ ހިނގާ ކަމެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ ދައްކަ ދޭނީ ކްލީން ޕޮލިޓީޝަނުން، ކްލީން ޓެކްނޮކްރެޓުން، މި ކިޔަވައިގެން ތިބި ގާބިލް ކްލީން މީހުން އަޅުގަނޑުމެން ދައްކަ ދޭނީ އަޅުގަނޑުމެންގެ ފްރަންޓުގަ. އަޅުގަނޑުމެންގެ ފްރަންޓުގަ ނުފެންނާނެ ކްލީން ނޫން މީހުންނެއް ނުފެންނާނެ. އެހެން ހަމަ ކްލީން މީހުން އަޅުގަނޑުމެން ދައްކައިގެން ހަމަ މި ސާފް ސީދާ ސަރުކާރެއް އުފެއްދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ވަރަށް ގިނަ ގޮންޖެހުންތައް ހުންނާނެ، އެއްވެސް ސުވާލެއް ނެތް. އެކަމަކު އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނަން. ތި ދެންނެވި އިތުރު ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ ވިސްނުން ގެންގުޅުއްވަނީއޭތޯ؟ ނޫން، އަދި ސީދާ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ ވިސްނުމެއް އަދިއެއް ނުއެއް ނެތް. އެކަމަކު އެއީކީ ނެތް ވިސްނުމެއް ނޫން މުޅިއަކުންނެއް. ސިޔާސީ ޕާޓީ އުފައްދަން ޖެހިއްޖެ އުފައްދާނެކޮ. މިއަދު ސިޔާސީ ޕާޓީ އުފެއްދުމުގެ މޮޑެލް މިއޮތީކީ އެންމެ ފުރިހަމައަކަށް ނޫން އިނގޭތޯ. މީ ބަދަލުކުރަންޖެހޭ މޮޑެލްއެއް. މިއަދު ސިޔާސީ ޕާޓީއަކީ އަސްލު ސިޔާސީ ޕާޓީއަކަށްވުރެން ބޮޑަށް މީހެއްގެ ވަށައިގެން އެތުރިފަ އޮންނަ ޖަމާއަތެއް. މީހެއްގެ ވަށައިގެން. މިސާލަކަށް އެމްޑީޕީއަށް ބަލާލި ކަމަށް ވިޔަސް އަދި މިއަދުގެ ޕީޕީއެމްއަށް ބަލާލި ކަމަށް ވިޔަސް މީހެއްގެ ވަށައިގެން، އައިޑިއާއެއްގެ ވަށައިގެން، ފިކުރެއްގެ ވަށައިގެން އެތުރިފަކަށް ނޫން މި ހުންނަނީކީ. އިނގޭތޯ؟ އެހެން އެ ހުންނަ ބޭފުޅަކު މި ދަތުރުކުރައްވާ ގޮތަކަށް ދަތުރުކުރަނީ، އެ ބޭފުޅަކު ވިދާޅުވާ އެއްޗެއް މާލޫދު ޕާޓީ ގޮތަށް ފަހަތުން ހަމަ އެ ބަސް ކިޔަނީ. އިނގޭތޯ؟ އަދި އޭނަ ބައެއްފަހަރަށް ގޯސްކޮށް ކަންތައް ކުރިޔަސް އެކަން ދިފާއުވެސް ކުރަނީ. މި ބައެއް ހާލަތުގަ އޭނަ ޖަލަށް ލައިފިއްޔާމު އެ ޖަލު ކާރީގަސް އެމީހުން ސަފު ހަދައިގެން ތިބެނީ. އައިޑިއާގެ ފަހަތަކު ނޫން ސަފު ހަދައިގެން ތިބެނީކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކްރިއޭޓް ކުރަނީ އައިޑިއާއެއް. އެހެންވީމަ އައިޑިއާގެ ފަހަތުގަ ތިބޭނީ. އަޅުގަނޑުމެންގެ އައިޑިއާއަކީ ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރުން، ދިވެހިރާއްޖެ ބަދަލު ކުރުން. އަދި ބަދަލު ކުރެވޭނީ ގާބިލް ހަރުދަނާ ޓެކްނޮކްރެޓިކް ޑްރީމް ޓީމަކުން އެކަން ކުރެވޭނީ. އެހެންވީމަ ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ދަނީ ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރަން ޑްރީމް ޓީމެއް ރެކްރޫޓްކޮށް، ޑްރީމް ޓީމެއް މެދުވެރިކޮށް ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރަން. އެއީ އަޅުގަނޑުމެންގެ އަމާޒަކީ. އެހެންވީމަ މި ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ހުރި ނޫސްތަކުގަސް ބޭފުޅުން ވިދާޅުވެފަ، ރިފޯމް ކުރާ ވާހަކަ. ނޫން، ނޫން. އަޅުގަނޑުމެންނަކީ ރިފޯމް ކުރަން އުޅޭ ބައެއް ނޫން އެއްގޮތަކަށްވެސް. އަޅުގަނޑުމެން މީ ޓްރާންސްފޯމް ކުރަން އުޅޭ ބައެއް. ދިވެހިރާއްޖެ އެބަ ޖެހޭ މުޅިން އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރާ މަސައްކަތްތެރިކަމާ އަޚުލާގާ ހީވާގިކަމާ މި ހުރިހާ އެއްޗެއް އެއްކޮށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަދަލު ކުރަން. މިއަށް މި ކިޔަނީ ޓްރާންސްފޯމް ކުރުމޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރަން މި އަޅުގަނޑުމެންގެ ވިޝަންއަކީ 2045 އަންނަ އިރު ދިވެހިރާއްޖެ ތަރައްގީވެފަ އޮތް ގައުމަކަށް ބަދަލު ކުރުން. އެ ޓްރާންސްފޯމޭޝަން ހެދުން އަޅުގަނޑުމެންގެ ބޭނުމަކީ. އެކަން ހާސިލް ކުރެވޭނީ ރާއްޖޭގަ ތިބި ކިޔަވައިގެން ތިބި ތައުލީމާ ތަޖުރިބާޔާ އަދި ފަސްބައިގަ ސާފުކަން ހުރި ބަޔަކު ކުރީސަފަށް ޖެހި ޑްރީމް ޓީމެއް އެކުލަވާލާ، އެ ޑްރީމް ޓީމު ނުކުމެ މަސައްކަތް ކޮށްގެން ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރެވޭނީ. އެހެންވީމަ އެ ޑްރީމް ޓީމް ރެކްރޫޓް ކުރުމުގެ، އެ ޑްރީމް ޓީމް ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ޑީއެންއޭ ކުރަމުން މި ގެންދަނީ. އިރާދަ ކުރެއްވިއްޔާމު އަޅުގަނޑުމެން ޑްރީމް ޓީމް އެކުލަވާލާނަން، ޑްރީމް ޓީމް ހޯދާނަން، ހޯދާފަ ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރާނަން. އަޅުގަނޑުމެން މިއުޅެނީކީ ރިފޯމް ކުރަން، އޭނަ ތަންކޮޅު ރަނގަޅުކޮށްލަން، މީނަ ތަންކޮޅު ރަނގަޅުކޮށްލާކަށް ނޫން. މުޅި ގައުމު އެއްކޮށް ޗޭންޖް ކުރަން އަޅުގަނޑުމެން. އެއީ މަސައްކަތްތެރިކަން ޗޭންޖް ކުރަން، އަޅުގަނޑުމެންގެ މުރާލިކަން، އަޅުގަނޑުމެންގެ ހީވާގިކަން، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ކަންކަން، އަޅުގަނޑުމެން ގައިގަ ހުރި އުނި ސިފަތައް ރަނގަޅުކުރަން، އަޅުގަނޑުމެން ތެރޭގަ ހުރި މަސްތުވާއެއްޗީގެ މައްސަލަތައް ރަނގަޅުކުރަން، ދީނަށް ހުރި ގޮންޖެހުންތައް ހުއްޓާލަން އަޅުގަނޑުމެން. އެހެންވީމަ ދިވެހިރާއްޖެއަކީ އިސްލާމީ ވަންތަ، މި އިސްލާމީ އަގީދާގެ މައްޗަށް ބިނާވެފައި ސޮސައިޓީ ބިނާކޮށް، އެ ސޮސައިޓީގެ ކޮނޑުގަ ދިވެހިރާއްޖެ ތަރައްގީވެފައި ގައުމަކާ ހަމަޔަށް 2045 އަންނައިރު ގެންގޮސްދިނުން. މީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ، މި ޓްރާންސްފޯމޭޝަން ހެދުން އަޅުގަނޑުމެންގެ ބޭނުމަކީ. ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ މި އުމަރު ވާދަކުރައްވާނަންތޯ އެއްވެސް ހައިސިއްޔަތަކުން؟ އަޅުގަނޑު ވާދަކުރަން ގަސްތުކޮށްގެން މިހިރީ އިނގޭތޯ. މި އިރާދަ ކުރެއްވިޔާމު އަޅުގަނޑުގެ ނަން 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ޓިކެޓްކޮޅުގަ އޮންނާނެ އިރާދަ ކުރެއްވިޔާމު. މި ދެން އަޅުގަނޑު ވާދަކުރާނީ ޑީއެންއޭގެ ނަމުގަތޯ، އަޅުގަނޑު ވާދަކުރާނީ އަމިއްލަ ކެންޑިޑޭޓެއްގެ ނަމުގަތޯ، ޑީއެންއޭ ޕާޓީއަކަށް ބަދަލުވާނީތޯ، ނޫނީ އަޅުގަނޑު ވަކިން ޕާޓީ އުފެއްދާނީތޯ، އެ އަދި މާ އަވަސް ސުވާލެއް. ސަބަބަކީ އަދި ވަރަށް ގިނަ ދުވަސް އެބައޮތް އިނގޭތޯ. އެހެންވީމަ ކިހިނެއްތޯ އެކަން ހިނގާނީ އަދި ނޭނގޭ ކަމެއް. އަޅުގަނޑު ޕާސަނަލީ އަމިއްލަ ގަސްތުކޮށްގެން މިހިރީ އަޅުގަނޑުގެ ނަން އިރާދަ ކުރެއްވިޔާ މިފަހަރު އޮންނާނެ. އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރާނަން. އަޅުގަނޑު ހަމަ މިދައްކާ ވާހަކަ ދައްކާނަން. މި ހަނދުމަފުޅު ނޭނގެ ތިބޭފުޅާ ހުންނާނެ ކަމެއް. 2008 ވަނަ އަހަރު އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރިން. އެދުވަހު ހަމަ އަޅުގަނޑު ދެއްކި ވާހަކަ މިއަދުވެސް މިދައްކަނީވެސް އަދި މާދަން ދައްކަން އޮތީވެސް. 2023 ވަނަ އަހަރު ކެމްޕޭންގަ ދައްކަން އޮތީވެސް ހަމަ އެ ވާހަކަ. އެދުވަހުވެސް އަޅުގަނޑު ބުނި ދިވެހިރާއްޖޭގަ ހުރި މަސްތުވާއެއްޗެހީގެ މައްސަލަތައް ހަމަޖައްސަން ޖެހޭ ވާހަކަ. އަދި ހަމަޖެއްސުމަށްޓަކާ އަޅަންޖެހޭ ބައެއް ސިޔާސަތުތަކުގެ ވާހަކަ، އަޅަން ހުރި ބައެއް ފިޔަވަޅުތަކުގެ ވާހަކަ އަޅުގަނޑު ދެއްކިން. 2008 ވަނަ އަހަރު އަޅުގަނޑު ދެއްކިން ދިވެހިރާއްޖޭގެ މަސްތުވާއެއްޗެހި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުއްތާ ރާއްޖެ ގެންނަން ޖެހޭ ވާހަކަ. ކުއްތާއަށް އާދެވުނީ އަޅުގަނޑު މިނިސްޓަރުކަމާ ހަމައަށް އައިފަހުން. އެހެންވީމަ ލައްކަ ދުވަސް ނަގައިފި ކުއްތާ ވެސް ދިވެހިރާއްޖެ އަންނަން. އެހެންވީމަ މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ޖާނީއެއް އަޅުގަނޑު ދަތުރު ކުރާ އިނގޭތޯ. ދިވެހިރާއްޖެ ބަދަލު ކުރުމަށް، ދިވެހިރާއްޖޭގެ މިހިރަ ބޮޑެތި މައްސަލަތައް ހަމަޖެއްސުމަށް ކުރާ ދަތުރެއް މި ދަތުރަކީ. މި ދަތުރުގަ ވަރަށް ދިގު މުއްދަތުވެސް ނަގާ އިނގޭތޯ. އެކަމަކުވެސް އިރާދަ ކުރެއްވިޔާ ދަތުރު ކާމިޔާބު ކުރާނަން، ދިވެހިރާއްޖޭގެ މިހިރަ ބޮޑެތި މައްސަލަތައް އިރާދަ ކުރެއްވިޔާ ހައްލު ކުރާނަން. އުމަރު މި ފެނިގެންދަނީ ރައީސް ނަޝީދާ އަބަދުވެސް ވަރަށް ދެކޮޅު ބޭފުޅެއްގެ ގޮތުގަ. ހަމައެކަނި ބޭފުޅަކަށް މި ފަހަކަށް އައިސް މި އުމަރު އެއްކޮށް މަސައްކަތް ކުރަން ސީދާ ދެކޮޅު ހައްދަވާފަ ވަނީސް ރައީސް ނަޝީދާ އެއްކޮށް. ކޮބާތޯ މި މައްސަލައަކީ؟ ސިޔާސަތުގެ މައްސަލައެއްތޯ ނޫނީ ޒާތީ ކަމެއްތޯ؟ ސިޔާސަތުގެ މައްސަލައެއް އިނގޭތޯ. ޒާތީ ވާކަށް ނުޖެހޭ. ސަބަބަކީ ރައީސް ނަޝީދަކީ އަޅުގަނޑުގެ ތިމާގެ ވެސް ބޭފުޅެއް އަސްލު އިނގޭތޯ. އަޅުގަނޑާ މި ސެކަންޑް ކަޒިންއެއް އަޅުގަނޑު އިނގޭތޯ. މީ ސިޔާސަތުގެ މައްސަލައެއް. 2008 ވަނަ އަހަރު ނަޝީދާ އެކުގަ ކޯލިޝަން އެކުލަވާލެވުނު އޭރުގަ އިދިކޮޅުގަ ތިބި ހުރިހާ އެންމެން. އަޅުގަނޑު ހުރީ އިދިކޮޅުގަ އޭރުގަ އިނގޭތޯ. އެ ކޯލިޝަނަށް ވެސް އެރުމަށް އިންކާރު ކުރި ހަމައެކަނި ސިޔާސީ މީހަކީ އަޅުގަނޑު. އެ ދުވަސް ވަރަށް ގިނަ ގޮންޖެހުންތައް އަޅުގަނޑާ ދިމާލަށް އައި. މީހުން ބުނި އަޅުގަނޑަކީ ރައީސް މައުމޫނަށް ތާއީދު ކުރާ މީހެކޭ އިނގޭތޯ. ރައީސް މައުމޫނަށް ތާއީދު ކުރާނެ އާޚިރުގަ. އެކަމަކު 2008ގެ އިންތިޚާބު ނިމިގެން ދިޔައިރު އަޅުގަނޑު ރައީސް މައުމޫނަކަށް ތާއީދެއް ނުކުރޭ. އަދި އަޅުގަނޑު ނަޝީދަކަށް ތާއީދެއް ނުކުރޭ. އޭގެ ފަހުން މި އެންމެ ފަހުން މިދިޔަ 2018 ވަނަ އަހަރުގަ ހަމަ އޭގެ 10 އަހަރު ފަހުން، 18 ވަނަ އަހަރުގަ ހަމަ އެ ކުއެސްޗަން އައި އިނގޭތޯ. ކީއްވެގެންތޯ އެމްޑީޕީއާ އެއްކޮށް އަރަން މަސައްކަތް ކުރަމުން؟ އަޅުގަނޑު ދެންނެވިން ނާރާނަމޭ. ސަބަބަކީ މިހާރު ނަޝީދުގެ އިޝޫއަކީ ސިޔާސަތުގެ މައްސަލައެއް އިނގޭތޯ. މިހާރު ދެން ވަރަށް ސާފުކޮށް ހުރިހާ ބޭފުޅުން އިނގޭނެ ނަޝީދަކީ ވަރަށް ސެކިއުލަ ބޭފުޅެއްކަން އިނގޭތޯ. މި ހުޅަނގުގެ މި ލިބަރަލް ވިސްނުމުގެ ބޭފުޅެއްކަން. މި އެމީހަކު އުޅޭނެ ދީނަކަށް އުޅެން ދޫކޮށްލުމަށް އަދި ފާޅުގަ ވިދާޅުނުވިޔަސް އެ ދައްކަވާ ހުރިހާ ވާހަކަތަކުން އިންޑައިރެކްޓްލީ އެއަށްކަން ރިލޭޓް ވަނީ. އެހެންމަ ޕޮލިޓިކަލް ސްޕެކްޓްރަމްގަ މި އެކްސްޓްރީމް ލެފްޓް ސީދާ ވާތުފިޔައިގެ ބޭފުޅެއް. އެ ބޭފުޅާ ވެގެންވާ ކަމަށް ވަންޏާ މަސްތުވާ އެއްޗިސް ފްރީ ކުރާނެ، ހުއްދަކޮށްފަ އޮންނާނެ މަސްތުވާ އެއްޗިސް. ރާވެސް ބޮވޭނެ، ނައިޓް ކްލަބް ވެސް ހުންނާނެ، އިނގޭތޯ ޖުވާ ވެސް ކުޅޭނެ، މި އެމީހަކު އުޅޭނެ ދީނަކަށް ވެސް އުޅެވޭނެ، މި އެއްޖިންސަކުން ކައިވެނި ވެސް ކުރެވޭނެ. އެހެން އެ ފިކުރުގެ މި ދުނިޔޭގަ މި ގެންގުޅޭ ހަމަ އެންމެ އެކްސްޓްރީމް ވާތުފިޔައިގެ ފިކުރުގެ ބޭފުޅެއް އެ ބޭފުޅަކީ. ދެން މި 2008 ވަނަ އަހަރު ވެސް އަޅުގަނޑުމެންނަށް އެކަން ސެންސު ކުރެވޭ. ސެންސު ކުރެވޭތީ އަޅުގަނޑުމެން ނޭރީ 2008 ވަނަ އަހަރު ވެސް. މިހާރު އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު 2008 ވަނަ އަހަރުގަ މި ވާހަކަ ދެއްކީމާ ބޭބޭފުޅުން ހީފުޅު ކުރެއްވީ އަޅުގަނޑު ހަދަނީ ދޮގެކޭ. އެކަމު މިއަދު އަޅުގަނޑު އެދުވަހު ހެދީ ތެދެއްކަން ގަބޫލު ކުރައްވާ ބޭފުޅުން މާ ގިނަ މިއަދު އަސްލުގަ. އެހެންވީމާ އަޅުގަނޑު ނަޝީދަށް އިރާދަކުރެއްވިޔާ ދުވަހަކުވެސް ތާއީދެއް ނުކުރާނަން އިނގޭތޯ. ކުރީގެ ރައީސް މައުމޫނާ މި ރައީސް ޔާމީނާ ގުޅުން ކިހިނެއްތޯ؟ އަޅުގަނޑާ ރައްޓެހި ދެބޭފުޅުންނާ ވެސް އިނގޭތޯ. އަޅުގަނޑާ ރައްޓެހި ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ތިބި ހުރިހާ ބޭފުޅުންނާ ވެސް. ދެން ނަޝީދު ނޫނިއްޔާ ނަޝީދަކާ އަޅުގަނޑަކަށް ދުވަހަކުވެސް ފޯނުން ވާހަކައެއް ނުދެކެވޭ މި ފެބްރުއަރީ 7 ވަނަ ދުވަހު ނޫނިއްޔާ ކާމަކު. އެހެން ހުރިހާ ބޭފުޅުންނާ އަޅުގަނޑާ ރައްޓެހި. މިހާރު ހަމަ އަޅުގަނޑާ ރައްޓެހި، ރައީސް މައުމޫނު ވެސް ރައްޓެހި، ގާސިމް ވެސް ރައްޓެހި، ޔާމީން ވެސް ރައްޓެހި، އިމްރާން ވެސް ރައްޓެހި އިނގޭތޯ. ހުރިހާ ބޭފުޅުން ރައްޓެހި. އަޅުގަނޑު ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް އިޙްތިރާމް ކުރަން އަސްލުގަ. ދެން އަޅުގަނޑު އެކަމު އެ ބޭފުޅުންނާ ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތު އަސްލުގަ އިނގޭތޯ. ޚިޔާލު ތަފާތު. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބޭބޭފުޅުންނަށް މިހާރު ފުރުސަތު ލިބިއްޖެ ދިވެހިރާއްޖެ ބަދަލުކުރަން. ދެން އެބޭފުޅުންނަށް ކުރެވުނު ވަރަކަށް އެބޭފުޅުން ބަދަލު ކޮށްފި. އެކަމަކު ދިވެހިރާއްޖޭގެ ހުރި ބޮޑެތި މައްސަލަތައް އަދިވެސް ހުރީ ހަމަ ނުޖެހި. އެހެންވީމަ މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އެހެން ޖެނެރޭޝަނެއްގެ ފުރުސަތު މިހާރު މި އަންނަނީ. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން ހިފުމަށް އަޅުގަނޑު މިހިރީ ނުކުމެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެ ފުރުސަތު ހިފާނަން. މީގެން އެއްވެސް ބޭފުޅަކަށް އަޅުގަނޑު ނުކުމެ ތާއީދުކޮށް އޭގެން ބޭފުޅެއްގެ ފަހަތަށް އަޅުގަނޑު އަރާ އޭގެން ބޭފުޅަކަށް ހެލްޕުވާކަށް އަޅުގަނޑު ނޫޅޭނަން ދެނެއް. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެ ބޭފުޅުން އަޅުގަނޑަށް ދެން ހެލްޕުވާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު މި ވިސްނާ ފިކުރު ކުރާ މިސްރާބާ ދިމާއަށް ދިވެހިރާއްޖެ ގެންދިއުމަށްޓަކާ. ދިވެހިރާއްޖެ ވާންޖެހޭނީ ތަރައްގީ ވެފައި އޮތް ގައުމަކަށް. ދިވެހިރާއްޖެއަކަށް މަޑެއް ނުކުރެވޭނެ ތަރައްގީގެ ދުވެލީގަ އަބަދަކު. ސިންގަޕޫރަށާ ދިވެހިރާއްޖެއަށާ މިނިވަންކަން ލިބުނީ 1965 ވަނަ އަހަރު. ދެ ގައުމަށް އެކު އެކީގަ ކަހަލަ ގޮތަކަށް ގާތްގަނޑަކަށް. އަދި ސިންގަޕޫރަށް ލިބުނީވެސް އެއްމަސް ދުވަސް ފަހުން އަޅުގަނޑުމެންނަށްވުރެ. އެކަމަކު ބައްލަވާ، ސިންގަޕޫރު މިއަދު އޮތް ހިސާބު، އަޅުގަނޑުމެން މިއަދު އޮތް ހިސާބު އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ ދެއްތޯ. 1965 ވަނަ އަހަރު ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބުނުއިރުގަ ދިވެހިރާއްޖޭގެ ބޮލަކަށް ލިބޭ އާމްދަނީއަކީ ގާތްގަނޑަކަށް 280 ޑޮލަރު. ސިންގަޕޫރަށް 1965 ވަނަ އަހަރު ބޮލަކަށް ލިބެނީ 400 ޑޮލަރު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް 280 ޑޮލަރު، ސިންގަޕޫރަށް 400 ޑޮލަރު، 1965 ވަނަ އަހަރު. މިއަދު އިނގޭތޯ، 2021 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ އާބާދީގެ ބޮލަކަށް ލިބެނީ ގާތްގަނޑަކަށް 10,000، 11,000 ޑޮލަރު. ސިންގަޕޫރަށް ލިބެނީ 65,000 ޑޮލަރު ބޮލަކަށް. އެމީހުން 65,000 ޑޮލަރުގަ އަޅުގަނޑުމެން 10,000 ޑޮލަރުގަ މިއީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. 1965ކުން މިއަދާ ހަމަޔަށް ދިވެހިރާއްޖެ މިކުރި ދަތުރުގަ. މީ އަޅުގަނޑުމެންގެ ލީޑަޝިޕްތަކުގެ ވީކްކަމުން ވީކަމެއް މީ. އެމީހުންގެ ވިޝަން ދަށްވެފަ، މި އަޅަންވާ ފިޔަވަޅުތައް ނޭޅިފަ، ނަގަންވާ މުހިއްމު ޑިސިޝަންތައް ނުނެގިފަ އޮތުމުގެ ސަބަބުން އަޅުގަނޑުމެން ސިންގަޕޫރާ އަޅާ ބަލާއިރު މިހާ ބޮޑަށް ފަހަތަށް ސޮއްސާލީ. ކޮންމެހެނަކުން އަޅުގަނޑުމެންގެ ވަސީލަތް މަދުވެގެނެއް ނޫން ހަގީގަތުގަ. އިނގޭތޯ ބައެއް ބޭފުޅުން ވިދާޅުވޭ ވަސީލަތް މަދުވެގެން. މުޅިން އެހެނެއް ނޫން. ސިންގަޕޫރަކު ނެތް އިނގޭތޯ ދަނޑުވެރިކަން ކުރާނެ ބިމެއް. މީހުން ދިރިއުޅޭކަށް ބިމެއްވެސް ނެތް އިނގޭތޯ. ހަމައެކަނި އޮތީ ކަނޑާ ބަނދަރާ އެކަހަލަ އެއްޗިހި ހުރީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެބަހުރި އެކަހަލަ ތަންތަން. އަދި އަޅުގަނޑުމެން މާ ރިޗް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބިން ވެސް މާ ގިނަ، އަޅުގަނޑުމެންގެ ކަނޑު ވެސް މާ ގިނަ، ގުދުރަތީ ގޮތުން މާ ރީތި ވެސް ބައެއް އަޅުގަނޑުމެންނަކީ. އެކަމަކު އަޅުގަނޑުމެން މި ތިބީ މި 965 ވަނަ އަހަރާ އަޅުގަނޑުމެންނާ ސިންގަޕޫރާ ކޮމްޕެއާ ކުރާއިރު މާ ފަހަތުގަ. އަޅުގަނޑުމެން އެއްވަނަ ގިޔަރުގަ، އެމީހުން ހަވަނަ ގިޔަރުގަ. ދިވެހިރާއްޖެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން މަޑެއް ނުކުރެވޭނެ މި ރޭހަކު. އަޅުގަނޑުމެން އިތުރު 25 އަހަރު 30 އަހަރު ވަންދެން ހަމަ މިހެން ބޯކޮދުވެލީގަ މަޑުކޮށްފިއްޔާމު، އެހެން ހުރިހާ ގައުމުތައް އަރައިގެން ދާނެ އަޅުގަނޑުމެން ކާރީގަ. ސްރީލަންކާ ވެސް އަރައިގެން ދާނެ އަޅުގަނޑުމެންނަށް ވުރެ މާ ބާރަށް. އިނގޭތޯ އިންޑިއާ އެހެރަ އަންނަނީ އަރައިގެން ނުލާހިކު ބާރަށް. ޗައިނާ އެހެރަ އަންނަނީ ނުލާހިކު ބާރަށް އަރައިގެން. އިނގޭތޯ ދިވެހިރާއްޖޭގަ ކުޑަ އާބާދީއެއް، ވަސީލަތްތައް ގިނަ ކުޑަ އާބާދީއެއް މިހެން މަޑުކޮށްގެނެއް ނޯވެވޭނެ އެއްގޮތަކަށް ވެސް. އެމަ ދިވެހިރާއްޖެ އަންނަންޖެހޭ ސަރުކާރެއް، އެ ސަރުކާރުގަ އޮންނަންޖެހޭ ޑްރީމް ޓީމެއް އިނގޭތޯ، އެ ޑްރީމް ޓީމު މެދުވެރިކޮށް އޭރެއްގެ ހުންނަ ލީޑަރަކު ޖެހޭ މި ގައުމު ހިއްލާލަން. މި ގައުމު ހިއްލާލުމަށްޓަކާ އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅެއް، ނަގަންޖެހޭ ހުރިހާ ނިންމުންތަކެއް އިނގޭތޯ، ގެންނަންޖެހޭ ހުރިހާ އިންވެސްޓްމަންޓްތަކެއް، ކޮރަޕްޝަން ހުއްޓުވާލަންޖެހޭ ކަމަށް، ކޮރަޕްޝަން ހުއްޓުވާލުމުގެ ގާބިލްކަން، މި ކެޕޭސިޓީ ހުންނަވަރުގެ ލީޑަރެއް ދިވެހިރާއްޖެ ބޭނުންވޭ އެބަ، ޑްރީމް ޓީމަކާ އެއްކޮށް އެބަ ބޭނުންވޭ. އެހެންމަ އިރާދަކުރެއްވީމަ އަޅުގަނޑުމެން މި ދަނީ ދިވެހިރާއްޖެ ދެން މަޑެއް ނުކުރާނަން އަޅުގަނޑުމެން ތަރައްގީގެ ރޭހަކުއެއް. މި އޭނަ ބުނާގޮތް ހަދަން، މީނަ ބުނާގޮތް ހަދަން އިނގޭތޯ، ޖާބިރަށް މި ފަޅުރަށް ދޭން، އޭނައަށް އެއޮ ގޯތި ދޭން އިނގޭތޯ، މީނަ ކަޓު ދިނީމަ މީނައަށް މިވެނި އެއްޗެއް ދޭން. އެ ގޭމަކު ދިވެހިރާއްޖެ މަޑެއް ނުކުރެވޭނެ. އެންމެ ގާބިލް މީހުން، އެންމެ ހަރުދަނާ މީހުންނަށް، އެންމެ ޓޮޕް ފުރުސަތު އޮންނަ ހުރިހާ އެންމެންނަކީ، ދިވެހިރާއްޖޭގެ ހުރިހާ އެންމެންނަކީ މަސައްކަތްތެރި، ހީވާގި، އަޚުލާގު ރަނގަޅު، ހެނދުނު ހަގަޑި ބައިގަ ހޭލާ މީހުންނަށް ބަދަލުވާން ޖެހޭ ދިވެހިރާއްޖެ. އެހެންވީމަ އޭގެ ގައުމެއް ކްރިއޭޓް ކުރަން މި ދަނީ އިރާދަކުރެއްވިޔާ. އެކަން ހާސިލް ކުރަން އިރާދަކުރެއްވިޔާ. އުމަރު ދެންމެ ފާހަގަކުރައްވާފަ މި ރައީސް މައުމޫނާ ވެސް ރައީސް ޔާމީނާ ވެސް ހަމަ ގުޅުން ވަރަށް ރަނގަޅު ކަމަށް. ރައީސް މައުމޫންގެ ބޭފުޅަކު ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާނަމަ، މިސާލަކަށް ޣައްސާން މައުމޫން ވާދަކުރައްވާނަމަ، ތާއީދު ކުރައްވާނަންތޯ؟ އަޅުގަނޑު ނުކުރާނެ ތާއީދު އިނގޭތޯ. އަޅުގަނޑު ވާދަކުރާނެ އިނގޭތޯ. އަޅުގަނޑު ހެޔޮ ކޮންމެ ބޭފުޅަކު ވާދަކުރެއްވިޔަސް އަޅުގަނޑާއެކުގަ. ރައީސް މައުމޫނުގެ ބޭފުޅަކު ވާދަކުރެއްވިޔަސް ހެޔޮ، ކޮންމެ ތަނެއްގެ ކޮންމެ ބޭފުޅަކު ވާދަކުރެއްވިޔަސް، ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިފަހަރު ރިޔާސީ ރޭހުގަ ހުންނާނެ، އަޅުގަނޑު ވާދަކުރާނަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން ފިކުރުގެ ހުރިހާ ބޭފުޅުން އަޅުގަނޑާއެކު އަޅުގަނޑުގެ ފަހަތަށް ވަޑައިގެން މަސައްކަތް ކޮށްދެއްވަން އަޅުގަނޑު އެދެނީ އިނގޭތޯ. ދިވެހިރާއްޖެ މީކީ އެ އާއިލާޔަށް ވެރިކަން، މި އާއިލާޔަށް ވެރިކަން ދޭ ގައުމެއް ނޫން މީކީ. އެންމެ ކޭޕަބަލް މީހާޔަށް ވެރިކަން ދޭ ގައުމެއް އިނގޭތޯ. އެ މީހާ އަންނަނީ ކިތަންމެ އާދައިގެ ފެމިލީއަކުން ކަމަށް ވިޔަސް މައްސަލައެއް އޮވެގެން ނުވާނެ އިނގޭތޯ. ކެޕޭސިޓީއަށް ދޭންޖެހޭ، ކެޕޭސިޓީއަށް. މީ އަޅުގަނޑު މިހިރީކީ ނުކުމެ، އަޅުގަނޑަށް މީހުން ފުރުސަތު ދޭނެތީކީ ނޫން އިނގޭތޯ. I will find it, I will get it އިނގޭތޯ. އަޅުގަނޑު ފުރުސަތު ހޯދާނަން. އަޅުގަނޑު ހިނގާނީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ފައިގަ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑާ އެކުގަ އެހެން ބޭބޭފުޅުން ވަޑައިގަންނަވަން އިނގޭތޯ. އެހެންމަ މިފަހަރު ރިޔާސީ އިންތިޚާބު އިރާދަކުރެއްވިޔާ ވާދަކުރާނަން. ހަމަ ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރުމުގެ މެސެޖް އަޅުގަނޑު ދޭނީ. ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުން އަޅުގަނޑަށް ދީފިއްޔާ މުޅި މި ގައުމު އަޅުގަނޑު ބަދަލުކޮށްލާނެ. އިރާދަކުރެއްވިޔާ ބަދަލުކޮށްފަ މި ގައުމު 25 އަހަރު ދުވަސް ތެރޭގަ ތަރައްގީވެފަ ގައުމަކާ ހަމަޔަށް ގެންގޮސްދޭނަން. އެއީ އަޅުގަނޑު 25 އަހަރު ވަންދެން އަޅުގަނޑު ވެރިކަން ކުރާ ވާހަކައެއް ނޫން އެއީކީ. ﷲ އިރާދަކުރައްވައިގެން އަޅުގަނޑަށް ފުރުސަތު ލިބިއްޖާ 10 އަހަރު އަޅުގަނޑު ކުރާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ ޑްރީމް ޓީމު ހަމަ އަޅުގަނޑު އެ ކުރި މަސައްކަތް ލިފްޓްކޮށްގެން ޖުމްލަ 25 އަހަރު ދުވަސް ތެރޭގަ ދިވެހިރާއްޖޭގެ އާބާދީގެ ބޮލަކަށް 60,000 ޑޮލަރު ލިބޭ ހިސާބަށް އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެ ގެންދާނެ. އެ ދަތުރުގަ ކޮރަޕްޝަން ވެސް ހަމަ ފުނޑުފުނޑުކޮށްލާނަން. މަސްތުވާ އެއްޗެހި އަޅުގަނޑުމެން ފުނޑުފުނޑުކޮށްލާނަން އިނގޭތޯ. ދިވެހިރާއްޖޭގެ މިހިރަ ގޯސްކޮށް މިހިރަ ކަންކަން އަޅުގަނޑު ހަމަޖައްސާނަން. ދިވެހިންނަކީ މުރާލި ހީވާގި މަތީ ތައުލީމާ ހުނަރުން ފައްކާވެފައިވާ ބަޔަކަށް އަޅުގަނޑުމެން ހަދާނަން. އަޅުގަނޑުމެންގެ މެކްސިމަމް އެންމެ ބޮޑު ޕްރަޔޮރިޓީ އޮތީ އިންސާނާ ބިނާކުރުމުގަ. ބަނދަރު ފުންކުރުމާ ބިން ހިއްކުމަކު ނޫން. ބިން ވެސް ހިއްކާނެ އިނގޭތޯ. އެކަމަކު ހިއްކާ ވަރު ވަރަށް ބޮޑު ތަނުން މަދުވާނެ. 75% މަދުވާނެ ބިން ހިއްކުމާ ބަނދަރު ހެދުން. އެންމެ ގިނަ ފައިސާ އަޅުގަނޑުމެން ޚަރަދު ކުރާނީ އިންސާނުން ތަރައްގީ ކުރުމަށް އިނގޭތޯ. އަޅުގަނޑަށް މާ ރަނގަޅު ކުޑަރިކިލުގަ، ކުޑަރިކިލުގެ ބިން ހިއްކުމަށް ވުރެ، ކުޑަރިކިލުގެ ކޮންމެ ގެއެއްގަ މި މަތީ ތައުލީމް ލިބިފަ ހުރެ ނޫނީ ސްކިލް މީހަކު ހުރެއްޖިއްޔާ އަޅުގަނޑަށް މާ ރަނގަޅު. އެހެންވީމަ އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރާނީ އިންސާނީ ވަސީލަތް. އެ އަޅުގަނޑުމެން އިންވެސްޓް ކުރާނަން މި މަތީ ތައުލީމަށާ ސްކިލް ޑިވެލޮޕް ކުރަންށާ. އިންވެސްޓް ކުރީމަ އެމީހުންގެ ކޮނޑުގަ، އެހެން ޖީލެއް އެ ޖީލުގެ ކޮނޑުގަ ދިވެހިރާއްޖެ ނަގާނެ. މިހެން ހަދައިގެން މެނުވީ ގައުމެއް ތަރައްގީއެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ޕޮލިޓިޝަނުން މި ކުރާ ކަމަކީ، ކޮންމެ ފަހަރަކު ވެރިކަމަށް އައިސް އެންމެ ގިނަ ވޯޓު ލިބޭނީ ބިން ހިއްކާ ބަނދަރު ހެދީމަ ކަމަށް ވިސްނިފަ އެކަން ކުރަނީ. އެކަމް ހިއްކި ބިންތައް ކޮބާތޯ މިހާރު؟ ހަމަ ހުރީ ހިއްކި ބިންތައް އިނގޭތޯ. ވަޑައިބަލަ ގިނަ ރަށްރަށަށް ހިއްކި ބިންތަކަށް ކީއްތޯ ކުރީ ހަގީގަތުގަ؟ މާ ރަނގަޅު އިނގޭތޯ އެ ބިން ހިއްކުމަށް ވުރެ މާ ރަނގަޅު އެ ރަށްރަށުގަ ތިބި ކުދިންނަށް ކިޔަވާދީ، އެމީހުންގެ ސްކިލް ޑިވެލޮޕްކޮށް، އެމީހުން ވިޔަފާރިވެރިންނަށް، އެމީހުން ރެފްރިޖަރޭޝަން މަސައްކަތް ކުރާ މީހުންނަށް، އެމީހުން ޑޮކްޓަރުންނަށް، އެމީހުން އެކައުންޓަންޓުންނަށް ބަދަލު ކުރިނަމަ މާ ރަނގަޅު ވެސް އަސްލު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިޝަން މިހިރީ ބިލްޑް ކުރަން ހިއުމަން ކެޕިޓަލް. ހިއުމަން ކެޕިޓަލް ބިލްޑް ކޮށްފަ މި ގައުމު ހިއްލާލަން 25 އަހަރު ދުވަހުގެ ދަތުރެއްގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ފަށަނީ. މި 25 އިޔާސްގެ ދަތުރުގަ އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެ ތަރައްގީވެފަ ގައުމަކާ ހަމަޔަށް ގެންދާނަން މުޅި ރާއްޖެ އެއްކޮށް ޓްރާންސްފޯމް ކޮށްގެން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ މި ރަނގަޅު ކަންތައްތައް ފާހަގަކުރާ ނަމަ، އުމަރު ފާހަގަކުރައްވާނީ ކޮން ކަންތައްތަކެއްތޯ؟ ކޯލިޝަން ހިފަހައްޓާތި އިނގޭތޯ. ކޯލިޝަން ރޫޅައެއް ނުލާ ތަން އަދި އިބްރާހިމް މުހައްމަދު ސޯލިހު. އެއީ ވަރަށް ރަނގަޅު ކަމެއް އަސްލުގަ. ކޯލިޝަން އެއްކޮށް ބޭއްވުމުގެ ޕްރޮމިސް އަދި އެބަ މެއިންޓެއިން ކުރުއްވާ ކޮންމެސް ވަރަކަށް. ދެން އެކަން ފުނޑުފުނޑު ކޮށްލުމަށްޓަކާ ނަޝީދު ވަދެ ވަރަށް ގިނަ މަސައްކަތް ކުރާތަން ފެނޭ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭތޯ. ދެން އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ދެން ކަން ދިމާކުރި ގޮތުން ވަޑައިގެންނެވި ބޭފުޅެއް ބޭފުޅާއަކީ. އިނގޭތޯ ކޮންމެހެން އެ ބޭފުޅާގެ މާބޮޑު ވިޝަންއެއް ހުރެގެން، އެ ބޭފުޅާ ގައުމު ޓްރާންސްފޯމް ކުރުމަށް މާބޮޑު ކަމެއް ކުރުމަކަށް ޕްރޮމިސް ކޮށް ވަޑައިގަތީކީ ނޫން ދެއްތޯ. އަޅުގަނޑުމެންގެ ކެމްޕޭންތައް ބަލާލީމަ ވިދާޅުވީ ޔާމީނަށް ވޯޓް ނުދޭން ތިމަންނަ ދޭށޭ ދެއްތޯ. އެ ބޭފުޅާގެ އަމިއްލަ މެސެޖަކުން ހޯދުމެއް ނޫން ދެއްތޯ. އޭނަ ގޯސްވެގެން މީނައަށް ދޭ ގޮތަށް ދެއްތޯ އައި. އެހެންވީމަ އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ ދިވެހިރާއްޖެ މިކުރާ ދަތުރުގަ ދިވެހިރާއްޖޭގެ މި ދަތުރު ވަރަށް ބޮޑަށް ޗޮޕީވެ ކަނޑު ވަރަށް ގަދަވެ އިނގޭތޯ. މި ނާ މިހެން ކޮޅުކޮޅަށް ޖެހެން ފެށީމަ އޭގެ ހުންގާނު ވަގުތީ ގޮތުން ހިފަހައްޓާލަން ހުންނެވި ބޭފުޅެއް އިނގޭތޯ. ދެން އެގޮތުން މި ހިފަހައްޓާލަން ހުންނެވީ ދެން އަނެއް އިނގޭތޯ. އަޅުގަނޑަކަށް ނުފެނޭ ދެން އަލުން އިބްރާހިމް މުހައްމަދު ސޯލިހު ހޮވޭނެ މަންޒަރެއް ވެސް އިނގޭތޯ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާމު މި ދިވެހިރާއްޖެ މިހިން ބޮކުދުވެލީގަ އެއްވަނަ ގިޔަރުގަ އިނގޭތޯ، ހުރިހާ ކަމެއް ވެސް ދެން މައްސަލައެއް ނެތް އިނގޭތޯ. މި ކިތަންމެ ބަނގްލަދޭޝް މީހުން އިތުރު ވިޔަސް ޔޯ، އިންޑިއާ ސިފައިން އިތުރު ވިޔަސް ޔޯ، ކޮންމެ ކޮންމެ ގޮތަކަށް ދާން ވަރިހަމަވެގެން ތިބޭ ބައެއް ގޮތުގަ ދިވެހިން ނުތިބޭނެ އިރާދަކުރެއްވިއްޔާ. ދެންމެ ކުރި ސުވާލު އަނެއްކޮޅަށް ކޮށްލާނަން. މި ސަރުކާރުގަ މި ނުރަނގަޅު ކަންތައްތައް ފާހަގަކުރަންޏާ ކޮން ކަންތައްތަކެއްތޯ ފާހަގަ؟ އަޅުގަނޑު އެންމެ ބޮޑު ކަމަކަށް ފާހަގަކުރާނީ އިންޑިއާ ސިފައިންނަށް ދިވެހިރާއްޖޭން އައިސް އެމީހުންގެ ބަނޑަހަގެ ޖެހުމުގެ ފުރުސަތު ދޭ މައްސަލަ އިނގޭތޯ. މާ ބޮޑަށް މި އިންޑިއާގެ ނުފޫޒު ރާއްޖެއަށް ވަދެއްޖެ މިހާރު. އެއީ ވަރަށް ދެރަ ކަމެއް އަސްލުގަ އިނގޭތޯ. އަޅުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. ސަބަބަކީ އަޅުމެން އިންޑިއާ ދޭތެރޭގަ ކަމެއް އޮތީކީ ނޫން. އަޅުމެންނަކީ ހަމަ މި އަޅުމެން ވަރަށް ލޯބިވޭ އިންޑިއާ މީހުން ދެކެ އިނގޭތޯ. ބިރިޔާނީސް ވަރަށް މީރު އަޅުމެންނަށް އިނގޭތޯ. އަމީތާބް ފިލްމް ވެސް ބަލަން އަޅުގަނޑުމެން އިނގޭތޯ. އެކަމަކު މީ އެހެން އެންޓި އިންޑިއާ ވެގެން ނޫން މި ވާހަކަ މި ދައްކަނީ. އަޅުމެންނަކީ އަމިއްލަ މިނިވަން ގައުމެއް. އެހެން އަޅުގަނޑުމެން އަމިއްލަ މިނިވަން ގައުމެއް ގޮތުގަ 4000 5000 އަހަރު ވަންދެން މި ކަނޑުމަތީގަ މި ތިބީ، އަޅުގަނޑުމެންގެ ކާބަފައިން މި ބާވަތުގެ ހުރިހާ ގަދަފަދަ ބާރުތައް ފޭކޮށްފަ ބައިތިއްބައި އިނގޭތޯ. އެތައް ވަރަކަށް މަސައްކަތް ކުރުނު ރާއްޖެ ހިފަން ދެއްތޯ. އިންޑިއާ ވެސް މަސައްކަތް ކުރި، ޕޯޗުގީޒް ވެސް މަސައްކަތް ކުރި، އިނގިރޭސި ވެސް މަސައްކަތް ކުރި ދެއްތޯ. އެކަމަކު އެ ހުރިހާ ބާރުތަކެއް ކުރިމަތީގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ވެރިން، ރަސްރަސްކަލުންނާ، ޕްރައިމް މިނިސްޓަރުންނާ ރައީސުން ވަނީ އެ ހުރިހާ ބާރުތައް ފޭކޮށްފަ. އެކަމަކު އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ އިންޑިއާ މިހާރު އެތެރެއަށް އެ ވަނީ ދުވަހަކުވެސް ދިވެހިރާއްޖޭގެ އެއްވެސް ވެރިކަމެއްގަ އިންޑިއާ ނުވަދެވޭހާ އެތެރެއަށް ވަދެ ތިބި. އެމީހުން ހަތަރު ސަރަހައްދަކަށް އެމީހުންގެ މީހުން ބާލާފި، އެމީހުން އުޅަނދުތައް ބާލާފި. އެހެންވީމަ މީ އެންމެ ބޮޑު ފެއިލިއަރއަކީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ މައިގަނޑު އެއް ސަބަބު އިބްރާހިމް މުހައްމަދު ސޯލިހު ދެން އަޅުގަނޑުމެން އިންތިޚާބު ކުރަން ނުޖެހޭ. މި ގައުމުގެ މިނިވަންކަން އަޅުގަނޑުމެން ބޭނުން ކަމަށް ވަންޏާ، އިންޓެކްޓްކޮށް ބާއްވަން ބޭނުން ކަމަށް ވަންޏާ، އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ނޫނެކޭ ބުނަން ޖެހޭ ދެން އަނެއް އިންތިޚާބެއްގަ. އިންޑިއާ ސިފައިން މި ރާއްޖެ ހިފާ އަޅުވެތިކޮށްފާނެ ކަމަށް ހަމަ ގަބޫލު ކުރައްވަންތޯ؟ މިދެންނެވި ހަމަ އިންޑިއާއަކީ ހަމަ އުމަރު ވެސް ދެންމެ ފާހަގަކުރައްވާފަ ހަމަ އެގޮތްގޮތުން ހަމަ އެހީތެރިވާ ގައުމެއް ކަމަށް. އަސްކަރީ ގޮތުން ވެސް ހަމަ ވަރަށް ގާބިލް ގައުމެއް އިންޑިއާއަކީ. ހަމަ އެހެންވީމަ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމީހުން އޯޕަންކޮށް، އެމީހުންގެ ހުރިހާ މަނަވަރުތައް މިތަނަށް ގެނެސް މަހިންދާ ބޯޓުގެ ފުނަ ބޮމެއް ނާޅާނެ މިތަން ހިފާކަށެއް އިނގޭތޯ. އެއީ މިޒަމާނަށް ކަން ކުރާ ގޮތެއް ނޫން. އެހެން އެކަން ކުރީމަ ވަރަށް ބޮޑު މި އެމީހުންގެ އިމޭޖަށް ގެއްލުންތަކެއް ވާތީ އެކަން ނުކުރަނީ އިނގޭތޯ. އެކަމް އެކަން އެހެން ކުރާ ހިސާބަށް އައިސް ކަމަށް އެމީހުންނަށް ފެނިއްޖެ އެކަން ވެސް ކޮށްފާނެ މީހުން އިނގޭތޯ. އެކަން ނުކޮށްފަކައެއް ނެތް. މިސާލަކަށް ހަމަ ސިއްކިމަށް ވެސް އެރި އިނގޭތޯ. ސިއްކިމަށް ވެސް އެރި. ކަޝްމީރަށް ވެސް އެރި ދެއްތޯ. އެހެން އެކަން ނުކޮށްފާނެކޭ ދަންނަވަނީކީ ނޫން. އެކަމަކު އެހާ ފާޅުގަ އޯޕަންކޮށް ނުކުރާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކެއާފުލް ޖެހެނީ މި ޒަމާނުގަ މި ވަންނަނީ ވަލުދޮރާށިން އިނގޭތޯ. ވަލުދޮރާށިން ވަންނާނީ. ހަމަ މައި ގޭޓަކުން އައިސް ވަންނަނީކީ ނޫން. ވަލުދޮރާށިން ވަދެގެން އަންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ކޮންޓިނުއަސްލީ އިނގޭތޯ. އަނެއް ކަމަށް އަނެއް ސްޓްރެޓެޖިކަލީ އެމީހުން އެދަނީ ޕޮޒިޝަން ވަމުން އިނގޭތޯ. ރާއްޖޭގެ އެންމެ ދެކުނުގަ އައްޑޫ އަތޮޅުގަ އެމީހުން ޕޮޒިޝަން ވެގެން އެތިބީ މިހާރު. ދެން އެމީހުން އެތިބީ ޕޮޒިޝަން ވެގެން ލާމު އަތޮޅުގަ އިނގޭތޯ. އެއީ ހުވަދޫ ޗެނަލް ތެރެއިން ބަލަހައްޓަން ވެގެން. މިހާރު ފޭބީ މާލެ ސަރަހައްދަށް އިނގޭތޯ، އުތުރު ތިލަފަޅަށް. ހަނިމާދޫއަށް ފައިބާ އެތިބީ އިނގޭތޯ. ދެން އެމީހުން ފައިބާނީ ކާރިދޫ ސަރަހައްދަށް. އެވެސް ޗެނަލްއެއް ރާއްޖޭގެ ވަރަށް ބޮޑު. އެހެންވީމަ މިހިރީ އެމީހުން އެ ފަތުރާލަނީ ހަމަ ސްޓްރެޓެޖިކަލީ އެމީހުން އެންމެ މުހިއްމު ލޮކޭޝަންތަކަށް ފަތުރަމުން ގެންދަނީ އެމީހުންގެ ސިފައިންނާ އެމީހުންގެ އުޅަނދާ. ކޮންމެ ގަޑިއެއްގަ ވެސް އެމީހުންނަށް ޑިޕްލޮއިމަންޓެއް ހެދޭ ގޮތަށް. ދެން އެކަން މެއިންޓެއިން ކުރުމަށްޓަކާ އެމީހުން ކުރާނެ މަސައްކަތަކީ ރާއްޖޭގެ ޕޮލިޓިޝަނުންނަށް ރިޝްވަތު ދިނުމާ، ރާއްޖޭގެ ޕޮލިޓިކަލް އެންވަޔަރަމަންޓަށް ފައިސާ ހަރަދުކޮށްގެން އެމީހުން ބޭނުން މީހުން އެތަންތަނަށް ގެނައުމަށް މަސައްކަތް ކުރާނެ. އެމަ ޕޮލިޓިކަލީ ވެސް އިންރޯޑް އެމީހުން ހަދާނެ، އެމީހުން މިލިޓަރީ އިންރޯޑް ހަދަމުން ގެންދާއިރު. ހަމަ އިންޑިއާ މިހާރު އަމަލު ކުރަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ދިވެހިރާއްޖޭގެ އަމިއްލަ ވަންތަކަމަށް ތްރެޓެއް ގޮތަށް. އެ ބިރެއް ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް. ޑޮކްޓަރ އަފްރާޝީމް އަލީއާ މި ޔާމީން ރަޝީދު އަދި މި ރިލްވާންގެ މަރުގެ މައްސަލާގަ މި ސަރުކާރަށް އިންސާފު ހޯދާދެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ މި ސަރުކާރަށް އިތުރަށް ކޮށްދެވޭނެ ކަމެއް. އެ އަޅުގަނޑުމެން މިނިސްޓަރުންނަށް ތިބިއިރުގަ ހަމަ އެ މައްސަލަތައް ވަރަށް ފުރިހަމައަށް ތަހުގީގުކޮށް، މި އެކަމާ ބެހޭ ރިޕޯޓްތައް ހަދާ ހުރި ހުރިހާ ހެއްކެއް އެއްކޮށް، ހައްޔަރުކުރަން ޖެހޭ މީހުން ހައްޔަރުކޮށް، ސުވާލުކުރަން ޖެހޭ މީހުންނާ ސުވާލުކޮށް، ނިންމާފައި މައްސަލައަކީ ތަހުގީގުކޮށްފަ. ދެން އަޅުގަނޑުމެން ނުހޯދާ އެއްޗެއް މިބޭފުޅުންނަށް ހޯދިއްޖިއްޔާ އަޅުގަނޑު ވަރަށް އުފާވާނެ. އަޅުގަނޑުމެން ނުފުރޮޅާ އެއް ގަލެއް މިބޭފުޅުންނަށް ފުރޮޅާލެވިއްޖިއްޔާ އަޅުގަނޑުމެން ވަރަށް އުފާވާނެ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑުމެން ނުފުރޮޅާ ގަލެއް އޮންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކުރެވޭ ހަމަ މި އެންމެ ބޮޑަށް މަސައްކަތްކޮށްފަ އޮންނާނީ އަޅުގަނޑުމެން ތިބިއިރުގަ ވެސް މިހާރު ވެސް އެ މައްސަލަތައް ތަހުގީގު ކުރަނީ ރާއްޖޭގަ ތިބި އެންމެ ޓޮޕް މީހުން އިނގޭތޯ. އަޅުގަނޑުމެން ތަހުގީގު ކުރަނީކީ ނޫން. ހަމަ ފުލުހުންގެ ތެރޭގަ ތިބި އެންމެ މޮޅެތި ތަހުގީގު ކުރާ މީހުން އެމްޕްލޮއިކޮށްގެން ތަހުގީގު ކުރީ އޭރުގަ ވެސް މިހާރު ވެސް. އެހެން އެބޭފުޅުންނަށް އޭރުގަ ނުހޯދުނު އެއްޗެއް މިހާރު ހޯދޭނެ ސަބަބެއް ނޯންނާނެ އިނގޭތޯ. އެއްވެސް ތަހުގީގަކަށް ހުރަސް އެޅުމަކަށް، ތަހުގީގެއް ނުކުރުމަކަށް އަޅުގަނޑުމެން ސަރުކާރު ތިބިއިރު އަންގާފަކެއް ނޯންނާނެ ފުލުހުންނަކަށް ވެސް އިނގޭތޯ. އަދި އެއްވެސް ދާއިރާއަކަށް. އެހެންމަ މި ދެން އަޅުގަނޑު ވަރަށް އުފާވާނެ. އަޅުގަނޑުމެންނަށް ނުފެނި، އަޅުގަނޑުމެން ނައްޓާލާފައި އެއްޗެއް އަލުން މިބޭފުޅުންނަށް ހޯދިގެން މި އެ މައްސަލަ ކޮޅެއްމެދެއްގަ ޖެއްސިއްޖިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަން އެހެން ވާނެ ކަމަށް ވެސް. އަޅުގަނޑު ބޭނުން ރިލްވާންގެ އާއިލާއާ އަފްރާޝީމްގެ އާއިލާ މި ހުރިހާ އާއިލާތަކަށް އިންސާފު ލިބިދޭން. އަދި އަޅުގަނޑުގެ މި ﷲ އަޅުގަނޑަށް ވެރިކަމަށް މިންވަރު ކުރައްވައިފިއްޔާމު ހަމަ އެ މަސައްކަތް ކޮށްދޭން ވެސް ކޮށްދޭނަން. އެކަމަކު މި ސަރުކާރު ވީ ޕްރޮމިސްއަކަށް ނޫން އެ ދަނީކީ އިނގޭތޯ. އެބޭފުޅުން ހަމަ ސިޔާސީ ޓެގްލައިނެއް ގޮތުގަ ބޭނުން ކުރެއްވީ ދެއްތޯ. މިހާރު 2 އަހަރަށްވުރެން ގިނަ ދުވަސްވީ. މި ކޮންކަމެއްތޯ ވީ؟ ހަމައެކަނި ވީ ކަމަކީ އެބޭފުޅުން އުފެއްދި ކޮމިޝަންގެ ބޭފުޅުންނަށް މުސާރަ ދޭކަން އިނގޭތޯ. ކޮންކަމެއްތޯ ކޮމިޝަން ވަކި އިތުރަށް ކުރެވުނު ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑު އެ ދުވަހު ވެސް ދެންނެވިން ކޮމިޝަން ކުރާނެ އިތުރު މަސައްކަތެއް ނޯންނާނެ، އަޅުގަނޑުމެން އޮންނާނެ ހުރިހާ މަސައްކަތެއް ކޮށްފައި. މިއަދުވެސް މި ދަންނަވަނީ އިނގޭތޯ. ތި ކޮމިޝަން ކުރާނެ އާ މަސައްކަތެއް ނޯންނާނެ، އަޅުގަނޑުމެން އޮންނާނެ ހުރިހާ މަސައްކަތެއް ކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް ނުފެނި ފަހަރެއްގަ އެއްޗެއް އޮއްވާ އެބޭފުޅުންނަށް ފެނިއްޖިއްޔާ އުފާވާނެ. އަޅުގަނޑަށް ރަނގަޅު، އަޅުގަނޑު އެދެން ހަމަ އަޅުގަނޑުމެންނަށް ނުފެނި އަޅުގަނޑުމެން ނައްޓާލާފައި އެއްޗެއް އެބޭފުޅުންނަށް ފެންނަން ވެސް. ތަންކޮޅެއް ޕާސަނަލް ސުވާލުތަކެއް ކޮށްލާނަން. އެންމެ ރަނގަޅުތޯ؟ އާދެ. ހަމަ ފުރަތަމަ ވެސް ހަމަ އަހާލާ ހިތްވަނީ އުމަރު އަބަދުވެސް މި ފެންނަނީ ހަމަ އެއްގޮތަކަށް ހަށިގަނޑު ހުންނަތަން. ވަރަށް ފިޓްކޮށް މި ފެންނަނީ. ކޮބާތޯ ސިއްރަކީ؟ ދެން އަޅުގަނޑަކީ މި އިނގިލައްވަން އަޅުގަނޑަކީ ބާސްކެޓްބޯޅަ ކުޅުންތެރިއެއް. އަޅުގަނޑުގެ މި ޒުވާން ދައުރުގަ މި ރާއްޖޭގެ ބާސްކެޓްބޯޅަ ފީލްޑުގަ ގާތްގަނޑަކަށް މި 11 އަހަރު ވަންދެން ރާއްޖޭގެ އެންމެ ޓޮޕް ކުޅުންތެރިޔާގެ މަގާމް އަޅުގަނޑު ހޯލްޑް ކުރިން އިނގޭތޯ. އެއީ 987 ވަނަ އަހަރުން ފެށިގެން 88 ވަނަ އަހަރާ ހަމަޔަށް ގާތްގަނޑަކަށް އިނގޭތޯ. އެހެންވީމަ މި ހަމަ ލައްކަ ދުވަހު ސްޕޯޓްސްގަ އުޅެ ބާސްކެޓްބޯޅައިން ދެން ވަރަށް މަތީ ވަނަތަކާ އެއްޗެއްސަށް އަޅުގަނޑު ހޯދާފަ އޮތީމަ. މި ދޭގެ ފަހުން މިލިޓަރީ ސިފައިންގެ ތެރޭގަސް ވަރަށް މަސައްކަތް ކޮށްފަ މި އަޅުގަނޑު އޮންނާނެ ކަސްރަތުގެ ޝެޑިއުލްއެއް އަބަދުވެސް އިނގޭތޯ. ހަމަ ކަސްރަތު ހަމަ ކޮންމެ ދުވަހަކުވެސް ވަކި ގޮތަކަށް ކުރުމާ، މި ކެއުން ވެސް ހަމަ ވަރަށް ކޮންޓްރޯލް ކޮށްގެން ކެއުން ވެސް ކެއުމާ، މި ކޮންމެ ދުވަހަކު ކިރާ އިނގޭތޯ ބަރުދަނަށް ބަދަލުވާދޭތޯ ބަލާ، ދެން އެ ހުރިހާ ކަމެއް ކުރާތީވެ އަބަދު އެއްގޮތަކަށް ހުންނަ މަންޒަރު އެ ފެންނަނީ. އެއީ ވާގޮތަކީ. މިހާރު ހަމަ ބާސްކެޓްބޯލް ކުޅުވަނީ؟ ނޫން، އަޅުގަނޑު ބާސްކެޓް ކުޅޭކަށް ނުއެއްދަން މިހާރު. އެކަމަކު އަޅުގަނޑު މި ގޭގަ ކަސްރަތު ކުރާނެ މިހާރު. އަޅުގަނޑުގެ ޓެރަސްގެ ޖިމްއަކާ އެއްޗެހި ހަދާފަ ހުންނާނެ. ދެން މިހާރު ބާސްކެޓް ކުޅެ ނުދެވޭ ސަބަބަކީ އަސްލުގަ މި އަނެއް ސެކިއުރިޓީ ތަންކޮޅެއް އުނދަގޫވީމަ އަސްލުގަ. ދެން ބާސްކެޓް ކޯޓެއް އޮންނަނީ ވަރަށް ރިމޯޓް ސަރަހައްދެއްގަ ވެފަ. ދެން އަޅުގަނޑު ކަހަލަ މީހަކު ގޮސް ބާސްކެޓް ކޯޓުގަ ކޮންމެ ދުވަހު ކުޅެން ހުއްޓާ އެއްދުވަހު ބުރަކަށްޓަށް ވަޅިއެއް ވަދެ ހިނދާނެތީވެ ނުދަނީ އަސްލު ބާސްކެޓް ކުޅެން. އެކަމަކު އަޅުގަނޑު މިހާރު ރާއްޖޭން ބޭރަށް ގޮސް އުޅޭއިރުގަ ނޫނިއްޔާ މި ރިސޯޓްތަކަށް ގޮސް އުޅޭއިރުގަ އެ ކޯޓްތަކަށް އަރާ ހަމަ ބަރާބަރަށް ކުޅެން އަޅުގަނޑު މިހާރު ވެސް އިނގޭތޯ. އެކަމަކު ކުރިން އަޅުގަނޑު ދާނެ ހަމަ ކޮންމެ ދުވަހަކު ބާސްކެޓް ކުޅެން އިނގޭތޯ. ބާސްކެޓަކީ ވަރަށް ރަނގަޅު ސްޕޯޓްސްއެއް މީހާގެ ފިޓްނަސް މެއިންޓެއިން ކުރަން. އެމަ ކުރީގަ އަޅުގަނޑު ހަމަ ދާން ހަމަ ކޮންމެ ދުވަހަކު. މިހާރު ނުދެވެނީ މި ދަންނަވާހެން ބައެއް ސެކިއުރިޓީ ކޮންސާންސް ހުންނާތީ. ދެން އަޅުގަނޑު ކުޅެން ދާކަމަށް ވަންޏާ އަޅުގަނޑުގެ ބޮޑީގާޑުންނާ މީހުން ވެސް އެތާ ބޭތިއްބުމާ ދެން އެކަންތައް ނުކުރާން ވެގެން އަޅުގަނޑު މިހާރު ހަމަ ޖިމްގަ މަސައްކަތް ކުރަނީ. ސިޔާސީ މައިދާނުގަ މި އުމަރުގެ އަޑު ބައެއް ފަހަރަށް ގަދަވެފަ ހަމަ އެއްކޮށް އަޑު ކެނޑިގެން އެބަދޭ. އަނެއްކާވެސް ހަމަ ދުވަސްކޮޅަކުން އުމަރުގެ އަޑު ގަދަވެގެން. މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ ކީއްވެގެންތޯ މީ ސީޒަނަލް މީހެއް ގޮތުގަ މި ވަނީ؟ އެއީކީ ސީޒަނަލް ދެން ނޫން. މިހާރު އަޅުގަނޑަކީ މި ކަލަ އެންމެ އަޑުގަދަ ލަވަ ޖަހާ، އެންމެ ބާރަށް ބެރު ޖަހާ، އޮޑިއަށް ފުންމައިން އަރާ މީހެއް ނޫން އަޅުގަނޑަކީ. އިނގޭތޯ؟ މި އެހެންވީމަ ބައެއް ފަހަރަށް މިސާލަކަށް 2008 ވަނަ އަހަރު. އިނގޭތޯ؟ 2008 ވަނަ އަހަރު ހުރިހާ އެންމެ ފުންމައިން އެރީ އެމްޑީޕީގެ ބޭންޑް ވޭގަންނަށް. އިނގޭތޯ؟ އެއީ އެމްޑީޕީގެ ބޭންޑް ވޭގަންނަކީ އެންމެ އަޑުގަދަ، އެންމެ ބާރަށް ބެރު ޖަހާ ބޭންޑް ވޭގަންނަށް ވެގެން ހުރިހާ އެންމެން އެރީ. އެކަމަކު އަޅުގަނޑު ގަބޫލު ނުކުރާތީ، އަޅުގަނޑު ނާރާނަމޭ އަޅުގަނޑު ތި ބޭންޑް ވޭގަންނަކަށް. އެހެން އަޅުގަނޑު މަޑުކޮށްލީ. އަޅުގަނޑު ހަމަ ނިއުޓްރަލް ކޮށްލީ އަޅުގަނޑުގެ ވެހިކަލް. އިނގޭތޯ؟ ކޮށްލާން ހަމަ މަޑުކޮށްލާން ހުރީ އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑުގެ މި ސިޔާސީ ހަޔާތުގަ މި ހިނގާ ގޮތަކީ އަޅުގަނޑު ގަބޫލު ނުކުރާ އެއްޗެއްގެ ފަހަތުން އަޅުގަނޑު ނުދާނެ. އެހެންވީމަ އަޅުގަނޑު މަޑުކުރާނެ ގަޑި. އަޅުގަނޑު ހަމަ ހުރިހާ ގިޔަރުތައް ކަނޑާލާނެ، ކަނޑާ ޕާކުކޮށްފަ އޮންނާނެ ހަމަ. އިނގޭތޯ؟ އަޅުގަނޑު ދަތުރުކުރާނީ، އަޅުގަނޑު ގަބޫލުކުރާ ހަމައިގަ ދަތުރުކުރެވޭ ޕޮއިންޓަށް އާދެވުނީ. އެހެންވީމަ އަނެއްކާވެސް އެ ޕޮއިންޓަށް އަނބުރާ އާދެވުނީމަ އަޅުގަނޑު ދަތުރު ފަށަނީ. އެއާ ޚިލާފަށް ގިނަ ސިޔާސީ ބޭފުޅުން އަޅުގަނޑަށް މި ފެންނަނީ އެންމެ އަޑުގަދަ، އެންމެ ބާރުގަދަ އޮޑިއަކަށް ފުންމައިން އަރަނީ. އިނގޭތޯ؟ މި އޮޑިތެރޭ ކަންކަން ހިނގަނީ ކިހިނެއްތޯ ބަލަނީކީ ނޫން. އަރާ އެ އޮޑީގަ ކިޔާ ލަވަ، އެ އޮޑީގަ ކިޔާދެނީ، އެ އޮޑީގަ ކިޔާ މާލޫދުގަ ބައިވެރިވަނީ، ބައިވެރިވެގެން އެ މާލޫދާ އެއްކޮށް ދަނީ. މިސާލަކަށް މިހާރު އެންމެ ބާރަށް މި ހިނގާ އެކައްޗަކީ ޔާމީން މިނިވަން ކުރާށޭ. އިނގޭތޯ؟ ޔާމީން މިނިވަން ކުރާށޭ. މި ޔާމީން އެއްވެސް ގޯސް ކަމެއް ނުކުރޭ. ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑު ކައިރި ބުނޭ ޕީޕީއެމްގެ ބޭފުޅުން އަންނާށޭ ޕީޕީއެމްއަށް އެ ލަވަ ކިޔާދޭން. އެކަމު އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ އެ ލަވަ ކިޔާދޭކަށެއް. އެ މާލޫދުގަ ބައިވެރިވާކަށް އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުގެ ދުލުން އެ ވާހަކައެއް ނުދެއްކޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ނުދީ އެއާއެކު. އެހެންވީމަ ގާތްގަނޑަކަށް ވޭތުވެދިޔަ އެއް އަހަރެއްހާ ދުވަސް ވަންދެން އަޅުގަނޑު މިހިރީ ގިޔަރު ކަނޑާލާ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ވިދާޅުވަނީ އުމަރު ކީއްވެ ގިޔަރު ކަނޑާލާން ހުރީ؟ ޕީޕީއެމްއަށް އައިސް ޕީޕީއެމްގަ ތިމަންމެން މި ކިޔާ ލަވަ ކިޔާދޭން އަންނަން ވީނޫން ހެއްޔޭ؟ ނޯ، ނޯ، ނޯ. އަޅުގަނޑު ގަބޫލު ކުރާ ލަވައެއް ނޫން ލަވަޔަކީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ނުކިޔާދޭނެ ލަވައެއް. އެހެންވީމަ ބައެއްފަހަރަށް ހީވަނީ މި އަޅުގަނޑުމެންގެ ސިޔާސީ ހަޔާތުގަ މިކުރާ ދަތުރުގަ މި އަޅުގަނޑު މި ސިޔާސީން ދުރަށްޖެހެނީ. ދުރަށްޖެހެނީކީ ނޫން. އަޅުގަނޑުގެ ހަމައިގަ ހިފަހައްޓަނީ އަޅުގަނޑު. އަޅުގަނޑު އަޅާ ހަމަޔާ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލުތައް ދޫކޮށްލާފަ ނުދާންވެގެން އަޅުގަނޑު މަޑުކޮށްގެން ހުންނަނީ. ހަރުގަނޑުގެ ވާހަކައަކީ ހަމަ ވަރަށް މަޝްހޫރުވެގެން ދިޔަ ވާހަކައެއް. އުމަރުގެ ނަން އައިސްޔާމުން ކުރިޔަށް އެބައާދޭ ހަރުގަނޑު. އަސްލު ކީއްވެގެންތޯ މި ހަރުގަނޑުގެ ވާހަކަ މި ދެކެވެނީ؟ އެކަން ހިނގި ގޮތަކީ މިހާރު ފެބްރުއަރީ، ރައީސް ނަޝީދުގެ ވެރިކަމުގަ މި ފެބްރުއަރީ 7ކާ ހަމަޔަށް އައިސް ދެން މި ނަޝީދު އިސްތިއުފާ ދެންދެން އަޅުގަނޑުމެން ނަޝީދުގެ ވެރިކަން ވައްޓާލުމަށް އިނގޭތޯ؟ ނަޝީދުގެ ވެރިކަން މަގުމަތިން ވައްޓާލުމަށް އަޅުގަނޑުމެން ވަކާލާތުކޮށް ކުރި މަސައްކަތުގަ މި އަޅުގަނޑު ބުނަމުން ގެންދިޔައީ މި ވަދެގަންނާނަމޭ ވަކި ތަނެއްގެ ތެރެއަށް އިނގޭތޯ؟ ހަރުގަނޑެއް ޖައްސާ ވަދެގަންނާނަމޭ. އެހެންވީމަ މިގޮތަކީ މީހުންނަށް ހީވީ، މީހުން އޭތި ނެގީ އެއީ ވަރަށް މި އިންސްޕަޔަރިން އެއްޗެއް ގޮތުގަ އަސްލު އިނގޭތޯ؟ ވަރަށް ބޮޑު، ދެން އެމްޑީޕީ ނެގި ވަރަށް ބޮޑު ތްރެޓެއް ގޮތުގަ އެ މީހުންނަށް އިނގޭތޯ؟ އެހެން ނެގީމަ މި އެމްޑީޕީ ޕްރޮމޯޓް ކުރާ އެއްޗަކީ. އަސްލު ހަގީގަތުގައި އެއީ ޕޮޒިޓިވް ނޯޓެއް އަޅުގަނޑުމެން ކޮޅަށް. ސަބަބަކީ އެވަރުގެ ޑިޓާމިނޭޝަންއާ، އެވަރުގެ މި ޖެހިލުންކުޑަ ކަމެއް ކޮށްފާނެ ކަމަށް އަޅުގަނޑު ބުނި ބުނުން އަސްލުގަ އިނގޭތޯ؟ ދެން އޭތި ހިފައިގެން ބައިވަރު މީހުން ކޯޓަށް ގޮސް ވެސް އަޅުގަނޑު ހުކުމް އިއްވޭތޯ ވެސް އުޅުނު. އެކަމް އެކަން ވެސް ކާމިޔާބެއް ވެސް ނުވި އެކަމެއް އިނގޭތޯ؟ އެހެންވީމަ އެއީ އެ އެއްޗަކީ. ދެން މީތި އެމްޑީޕީ މި ޓެގްލައިން ބޭނުން ކުރަނީ މި އަޅުގަނޑާ ދިމާ ކުރުމުގެ ގޮތުން. އަޅުގަނޑު އޭތި ބޭނުން ކުރަނީ އެ އަޅުގަނޑުގެ ޖެހިލުން ކުޑަކަން މީހުންނަށް ބުނެދޭ އެއްޗެއް ގޮތުގަ އަސްލުގަ އިނގޭތޯ؟ އެހެން ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުމެން ބޭނުންވާ ދިވެހިރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ، ލާދީނީ ވެރިއެއްގެ އަތުން، ނަޝީދު ކަހަލަ ލާދީނީ ވެރިއެއްގެ އަތުން ދިވެހިރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ ކޮންމެ ކަމެއް ވެސް ކުރަން ޖެހިއްޖިއްޔާ ކުރާ ގޮތަށޭ އަޅުގަނޑުމެން ތިބެނީ. ހަމަ އެވަރުގެ ޑިޓާމިނޭޝަން އަސްލު އޭގެން ފެންނަނީ. ހަރުގަނޑުގެ ވާހަކަ މި ދެކެވުނީ މި ކޮން ނިޔަތެއްގަތޯ މި އަސްލު މި ސިފައިންގެ މަރުކަޒަށް މި ހަރުގަނޑު ވިއްދައިގެން ވަދެ އެތަނުން ބަޑިގުދަނުން މި ބަޑި ނަގަން ދެއްކޭ ވާހަކައެއްތޯ އެއީ؟ އަޅުގަނޑު ނުބުނަން އިނގޭތޯ ސިފައިންގެ މަރުކަޒުގަ ހަރުގަނޑު ވިއްދާ ވާހަކައެއް އަސްލު. އެއީ އެ ބޭފުޅުންގެ އިންޓަޕްރިޓޭޝަން އިނގޭތޯ. އެކަމާ ކޯޓަށް ވެސް އަޅުގަނޑު ގެންދިޔަ. ދެން އަޅުގަނޑު ނުބުނަން ވަކި ތަނެއްގަ ހަރުގަނޑު ވިއްދާ ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ވަންނަންވާ ތަނަށް ހަރުގަނޑު ވިއްދާ ވަންނާނަމޭ އިނގޭތޯ. ދެން އެ ބޭފުޅުންގެ އިންޓަޕްރިޓޭޝަންއަކީ ސިފައިންގެ ވަދެ އަޅުގަނޑު ބަޑިގުދަނަށް ވަދެ ހުރިހާ ކަމެއް ކުރަނީއޭ. ވެދާނެ ތެދަކަށް ވެސް، ވެދާނެ ދޮގަކަށް ވެސް އިނގޭތޯ. މި ވާހަކަ ބުނާ މީހާގެ ބަނޑުގަ ނޫންތޯ މާނަ އޮންނާނެ. ދެއްތޯ؟ ޅެންވެރިޔާގެ ބަނޑުގަ މާނަ އޮންނާނެ. އަޅުގަނޑުގެ ބަނޑުގަ މާނަ އޮންނާނެ. މެއިކީއެއް އެހެން ބޭފުޅަކަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. But the point is this. The pointއަކީ ދިވެހިރާއްޖެ ލާދީނީ ވެރިޔަކު އައިސް ދިވެހިރާއްޖޭގެ އިސްލާމީ ވަންތަކަމާ ގައުމިއްޔަތާ މިނިވަންކަން ނަގާލާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ތެދުވާނަމޭ އިނގޭތޯ. އަޅުގަނޑުމެން މަޑުކޮށްގެން ނުތިބޭނަން. އެކަން ނަޝީދަށް ވަރަށް ސާފުވާނެ އިނގޭތޯ. ވަރަށް ސާފުވާނެ. އަދި އެހެން ބޭފުޅަކު ވަޑައިގެންނަސް އެ ބޭފުޅަކަށް އެނގެންވީ އެއްޗަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްލާމް ދީނާ ކުޅެފިއްޔާ ދިވެހިރާއްޖެ ހޭލާނެކަން. ހޭލާއިރުގަ މި ކޮންމެސް ލީޑަރަކު ނުކުންނާނެ، ނުކުމެ އޭނަ ލީޑު ކުރާނެ، ލީޑު ކޮށްގެން ބައެއް ފަހަރަށް ހަނގުރާމަވެސް ކުރާނެ، ބައެއް ފަހަރަށް މުޒާހަރާވެސް ކުރާނެ، ބައެއް ފަހަރަށް ވެސް ކުރާނެ. އެބަ މި ނަޝީދުގެ ވެރިކަމުގަ އަޅުގަނޑު މުޒާހަރާ ކުރީ އިނގޭތޯ އޭނަގެ އެ ލާދީނިއްޔަތާ އެކަންކަމާ ދެކޮޅަށް. އެހެން އޭގެ ތެރެއިން އައި އެއްޗެއް އެއްޗަކީ. އެހެން އެއީ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ޖެހިލުންވާ އެއްޗެއް ނޫން އެއްގޮތަކަށް ވެސް. އުމަރު މި ހޯމް މިނިސްޓަރކަން ހުންނެވި އަޅުގަނޑު ފާހަގަކޮށްލެވޭ އެބަ އުމަރަކީ މި ފަތިހު އޮފީހަށް ވަޑައިގަންނަވާ ބޭފުޅެއް ގޮތުގަ. ކިހާ ވަރަކަށް މި ގަޑިއަށް ސަމާލުކަން ދެއްވާ ބޭފުޅެއްތޯ ތީ؟ ދެން ގާތްގަނޑަކަށް އަޅުގަނޑު އޮފީހަށް ދަނީ އޭރު 6 ގަޑި ބައިގަ އިނގޭތޯ. މި އަޅުގަނޑު ބޭނުންވީ އަސްލުގަ މި ދިވެހި ޒުވާނުންނަށާ ދިވެހިންނަށް ބުނެދޭން 9 ޖަހާއިރު އެއީ އޮފީހަށް ދާ ގަޑިއެއް ނޫންކަން އަސްލު އިނގޭތޯ. 9 ޖަހާއިރު އޮފީހަށް ގޮއްސަ ހަވީރު 3 ޖަހާއިރު 4 ޖަހާއިރު އޮފީސް ނިންމާ ކަމަށް ވަންޏާ، ގައުމު އިންނާނީ ގައުމު އިން ތާނގަ، ގައުމު ކުރިޔަށް ނާރާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑު މެސެޖު ދޭން އަޅުގަނޑުގެ ސަރުކާރުގަ ތިބި އެހެނިހެން ވަޒީރުންނަށާ މުޅި ދައުލަތަށް. މި ދައުލަތް އެބަ ޖެހޭކަން ބާރު ސްޕީޑުގަ ހިނގަން. މި ދައުލަތް އެބަ ޖެހޭކަން މި އަވަހަށް ފަށަން، ލަހުން ނިންމަން، އިނގޭތޯ؟ ގިނަ މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ތަރައްގީގެ ރޭހުގަ، ދިވެހިރާއްޖެ ތަރައްގީގެ ރޭހުގަ މިހާރު މި އިންތާ އިންނާނެ. އަޅުގަނޑުމެން މަސައްކަތް ފަށަނީ 9 ޖަހާއިރު ކަމަށް ވެފަ، ނިންމަނީ 2 ޖަހާއިރު ކަމަށް ވަންޏާ މި ގައުމު ކުރިޔަށް ނާރާނެ. މި ގައުމު އިންނާނެ މިތާ. އެކަމަކު މި ގައުމުގެ ރައްޔިތުންނަކީ ފަތިހު ފަތިސްނަމާދަށް ހޭލާ ގޮތަށް މަސައްކަތް ފަށައިގެން ގެންދާ ރައްޔިތެއް އަޅުގަނޑުމެންނަށް އުފެއްދިއްޖިއްޔާ، އެވަރުގެ ޖީލެއް އަޅުގަނޑުމެންނަށް ކްރިއޭޓް ކުރެވިއްޖިއްޔާ، ދައުލަތުގެ ފަރާތުން އެކަހަލަ މެސެޖެއް އަޅުގަނޑުމެން އެންމެންނަށް ދެވި، މުޅި ދައުލަތްވެސް އެގޮތަށް ބައްޓަން ކުރެވިއްޖިއްޔާ، މި ގައުމު އުދުއްސައިގަންނާނެ. މި ގައުމު މަޑެއް ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑު 6 ގަޑި ބައިގަ ހޭލައިގެން އަޅުގަނޑު މި މިނިސްޓަރުގެ މަގާމަށް ގޮސް ގޮނޑީގަ އިށީންނަ ސަބަބަކީ މި މެސެޖް އަސްލު ދޭން ވެގެން. މެސެޖް ދޭން. އެހެންވީމަ އަޅުގަނޑު ފެށީ 6 ގަޑި ބައިގަ، އަޅުގަނޑު ނިންމަނީ ހަވީރު 4 ޖަހާއިރު. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑު މި ގައުމު ދެކެން ބޭނުންވާ ގޮތަކީ. އަޅުގަނޑު ދެކެން ބޭނުންވަނީ މި ގައުމުގެ ކޮންމެ މީހަކީ ވެސް، މަސައްކަތް ކުރާ އުމުރުގެ ކޮންމެ މީހަކީ ވެސް، ފަތިހު ފަތިސް ނަމާދު ނިންމާ ގޮތަށް މަސައްކަތް ފަށާ މީހަކަށް ވާން. އޭނަ މަސައްކަތް ގެންދަން ޖެހޭނެ ހަވީރު 4 ޖަހަންދެން. އިނގޭތޯ؟ ގެންގޮސް ދެން އޭނަގެ ޕްރައިވެޓް މަސައްކަތްތަކަށް އޭނަ ދާންވާނީ. ހަފްތާގެ ފަސް ދުވަހު މަސައްކަތް ކުރަންވާނެ މިދަންނަވާ ސްޕީޑުގަ. އަނެއް ދެ ދުވަސް އެއީ ރެސްޓު. އިނގޭތޯ؟ އަނެއް ދެ ދުވަހަކީ އާއިލާއާ ހުރިހާ އެއްޗީގަ. އެހެންވީމަ މިކަހަލަ އަޒުމް ވަރުގަދަ މަސައްކަތްތެރި ހީވާގި ރައްޔިތެއް އަޅުގަނޑުމެން ބިނާ ކުރަން މި އުޅެނީ. އެހެންވީމަ އެއީ އަޅުގަނޑު 6 ގަޑި ބައިގަ ދިޔުމުގެ މެސެޖަކީ އަސްލު. ހޮބީގެ ގޮތުން ކޮންކަމެއްތޯ މި ކުރައްވަނީ؟ އަޅުގަނޑު މި ހޮބީއަކަށް މިހާރު ހަމަ މި ދެން ކުޅިވަރު ހަމަ ބޮޑަށް އަޅުގަނޑު މިހާރު ކުޅެނީ އަސްލު. އިނގޭތޯ؟ ދެން މި ކަސްރަތު ކުރުމާ، ދެން އެންމެ ގިނައިން ހޮބީއެއް ގޮތުގަ އަޅުގަނޑު ކުރާ ކަމަކީ މޫދަށް އެރުން. އިނގޭތޯ؟ ދެން މިހާރު އަޅުގަނޑު ހަމަ މި ހަފްތާގަ ދެ ދުވަހު ތިން ދުވަހު މޫދަށް އެރި، ފީނާ، ފަތާ، މަސް ހިފާ، މަސް ފިހެ، އެކަންތައް އޮންނާނެ. އޮންނާނެ އެކަން ކުރާ ޓީމެއް ވެސް. ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ މި ހަނދާނަށް އަންނަނީ މި ރިޔާސީ އިންތިހާބުގަ އުމަރު މި ބައެއް ރަށްރަށަށް ފަތާފަ ވެސް މި އަރުވާފަ އެބަވޭ. އެއީ މި ސްޓަންޓެއްތޯ؟ ނޫން، އަސްލު ސްޓަންޓެއް ނުވި ގޮތަކީ އެއީ އަނެއް ކަނޑުމާވައިދޫ ކިޔާ ރަށެއް. މި 2008 ވަނަ އަހަރު އަޅުގަނޑު ކެމްޕޭނުގަ ދަތުރުކުރި ރަށެއް. ދެން މިހާރު ފަޅު ރަށެއް އަސްލު. އިނގޭތޯ؟ ދެން ކަނޑުމާވައިދޫއަކީ ވަށައިގެން ރާޅުއަޅާ ރަށެއް. ދެން އެރަށަކު ނީންނާނެ ބަނދަރެއް، ނީންނާނެ ފާލަމެއް ވެސް. އިނގޭތޯ؟ ދެން އަނެއް އެރަށަށް ފައިބަން ވެއްޖާ މި ހަދަން ޖެހޭ ގޮތަކީ ރަށް ބޭރުގަ މަޑުކުރީމަ ރަށުން އަންނާނެ ބޮއްކުރައެއް ބޭރަށް. އެހެންވީމަ ބޮއްކުރައެއް އަރާ ފައިބަން ޖެހޭ. ދެން އެދުވަހު ވީ ގޮތަކީ އަޅުގަނޑުމެން ކަނޑުމާވައިދޫއަށް ކާރިކުރީ ހުކުރު ދުވަހެއްގަ. މި ގާތްގަނޑަކަށް 10 ޖަހަނީ. އެހެންވީމަ ގިނަ ބަޔަކު އުޅޭނީ ދެން ހުކުރަށް ދިޔުމު ކަންތަކުގަ އުޅޭނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ހިތަށް އެރީ ދެން މިރަށު މީހުންނަކަށް އުނދަގުލެއް ނުކުރާނަމޭ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ދެން ހަމަ ފަތާލާ ފައިބާނީ އެ ރަށަށް އަސްލު. ދެން އަޅުގަނޑު ފަތާލާ، އަޅުގަނޑު ހިއެއް ނުކުރަން އެހާ ބޮޑު ކަމަކަށް ވެގެން ހުރިހާ ނޫހެއްގަ ޖަހާ އެކަން ކުރާނެ ކަމަކަށް ވެސް. ދެން އަޅުގަނޑު އެކަންޏެއް ވެސް ނޫން. އަޅުގަނޑާއެކު ދިޔަ ޓީމުގެ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ފަތާފަ އެރަށަށް އެރީ އަޅުގަނޑާއެކު. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ފަތާ ފޭބީ އެރަށަށް. ފައިބާ ދެން އެރަށުގަ އަޅުގަނޑުމެން މީހުންނާ ވާހަކަ ދައްކާ ހުކުރުގެ ކުރިން ދެން ވާހަކަ ދައްކާލާ މީހުންނާ ބައްދަލު ކޮށްލާ ހަދާ ދެން އަޅުގަނޑުމެން ފައިބާފަ މި މިސްކިތު ވަޅު ކާރިއަށް ގޮސް އަޅުގަނޑުމެން ގަޔަށް ފެން އަޅާލާ ކުޑަކޮށް ލޮނުގަނޑު ދުއްވާލާފަ ދެން ހަމަ ރަށުތެރޭ ހިނގާ މީހުންނާ ބައްދަލުކޮށް ހަދާލީ. ދެން އެކަން އެ ވަރަށް ބޮޑަށް އެއްކަލަ ފަތާ ކަމަކަށް ވެގެން ބަދަލުވީ. ދެއްތޯ؟ ދެން މީގަ އަސްލުގަ މި މައިގަނޑު މެސެޖަކީ މީ އިނގޭތޯ؟ އޭޒް އަ ލީޑަރ، މީ if you are the leader، މި ޖެހޭ އެބަ މި އާންމު ރައްޔިތު މީހާގެ ހުންނަ އުނދަގޫތައް އިހުސާސް ވާން އެބަ ޖެހޭ. މިހާރު އެރަށުގެ ރައްޔިތުންގެ ތެރެއިން ހަމަ އެތައް ބަޔަކު ފަތާފަ އެރަށަށް އަރައޭ އިނގޭތޯ. އަޅުގަނޑު އެކަންޏެއް ނޫނޭ އެރީކީއެއް. އެހެންވީމަ އެ ވެރިޔަކަށް އަންނަ މީހާ ނުވަތަ ވެރިޔަކަށް އައުމަށް އެ އެސްޕަޔަރ ކުރާ މީހާ އެން އެބަ ޖެހޭ އާންމު ރައްޔިތު މީހާއަށް ހުންނަ އުނދަގޫތައް އެނގިލަން ވަރަށް ބޮޑަށް. އެހެންވީމަ އަޅުގަނޑުގެ އެ ކެމްޕޭން ދަތުރުގަ ދެން ފަތާފަ އެހެން އަރާފަ ހުންނާނެ ބައެއް ރަށްރަށުގަ ހޮޅުއަށީގަ ނިދާފަ ވެސް އިނގޭތޯ. އެ ކޮންމެ ރަށަކު ނިދާނެ ގެއެއް ނުލިބިގެނެއް ނޫން. އެކަމް އެއީ ޓު ގެޓް ދަ ފީލިން. އިނގެން އަސްލުގަ ކޮބާކަން ހުރި ޑިފިކަލްޓީތަކަކީ މީހުންގެ އިނގޭތޯ. ރާއްޖޭ ކުދިކުދި ރަށްރަށުގަ މިހާރު އެބަހުރި ބައިވަރު ކުދިކުދި ރަށްރަށް ރާއްޖޭގަ އިނގޭތޯ. 100 މީހުން، 200 މީހުން ދިރިއުޅޭ ރަށްރަށް. ވަރަށް ނިކަމެތިކޮށް، ވަރަށް ޑިފިކަލްޓްކޮށް އެމީހުން މިހާރުވެސް އުޅެނީ އިނގޭތޯ. މަދަރުސާއަށް ދިއުން ކަމަށް ވިޔަސް، ބޭސް ކުރުން ކަމަށް ވިޔަސް، މި އަންހެނަކު ވިހަން ޖެހުނަސް އިނގޭތޯ، ވަރަށް ޑިފިކަލްޓްކޮށް ހުރީ އަސްލުގަ. މި ހުންނަނީ އިނގޭތޯ އެއްވެސް ވެރިޔަކު ހަމަނުޖައްސާ ހުރި ކަންކަން. އެހެން މި ކަންކަން އެބަޖެހޭ ހަމަޖައްސަން އަސްލު ދިވެހިރާއްޖޭގަ. ދިވެހިރާއްޖެ މި ލިބޭ އާމްދަނީއާ ހުރިހާ އެއްޗަށް ބަލާއިރުގަ މީ އަޅުމެންނަށް ސޯލްވް ނުކުރެވޭވަރުގެ މައްސަލަތަކެއް ނޫން. މީ ހަމަ ސޯލްވް ކުރެވޭނެ އެއްޗެއް. އެކަމަ އެވަރުގެ ޑިޓަރމިނޭޝަން ނެތީ ދެއްތޯ. މިހާރު ފެހެންދޫއަށް އިންޑިއާއިން ދެނީޔޯ ފެރީ ލޯންޗް. އިނގޭތޯ؟ This is a joke. އިނގޭތޯ؟ މި އިންޑިއާ ކަހަލަ ބޮޑު 1 ބިލިއަން މީހުންގެ ގައުމަކުން ދިވެހިރާއްޖޭގެ ރަށަކަށް ސްކޫލް ކުދިން މި ސްކޫލަށް ގެންދަން ފެރީއެއް ހަދިޔާ ކުރާ ހިސާބަށް އައިމަ އެއީ ހަޑިކަމެއް. އިންޑިއާއިން ދިވެހިރާއްޖެއަށް ހަދިޔާ ކުރަން ރަނގަޅު ބްރިޖެއް. އިނގޭތޯ، އިންޑިއާއިން ދިވެހިރާއްޖެއަށް ހަދިޔާ ކުރަން ރަނގަޅު މި ވަރަށް ބޮޑު އެހެން އެއްޗެއް. އެކަމަކު ލޯންޗެއް އެބޭފުޅުން ހަދިޔާކޮށްގެން އަޅުގަނޑުމެން އެކަމާ އަތްތިލަ ބްރިޖް ޖަހާ އަޅުގަނޑުމެން ފޮރިން މިނިސްޓަރު ތަންތަނަށް ދުއްވާ ހާދަ މޮޅު ކަމެކޭ ކިޔާ ހެދުން މީ ހަޑިކަމެއް. އަޅުގަނޑުމެން ސަލާން ޖެއްސަސް އަޅުގަނޑުމެން އަތްދިއްކުރަން ވާނީ ކޮންމެސް ވަރަކަށް ބަލައިގެން އިނގޭތޯ، ކޮންމެސް ވަރަކަށް ބަލައިގެން. ކީއްވެގެންތޯ މި ފެރީއެއް އެތަނަށް ލާން ޖެހުނީ؟ ދިވެހި ދައުލަތުގެ ކެޕޭސިޓީ ނެތީތޯ ފެހެންދޫއަށް ފެރީއެއް ދޭ ވަރުގެ؟ ކޮރަޕްޝަނަށް މިއޮއްދާ ލާރިތައް ކޮބާތޯ އެތަން މިތަނަށް؟ ކޮބާތޯ ފެރީއެއްގެ އަގަކީ؟ ފެރީއެއްގެ އަގަކީ ގާތްގަނޑަކަށް އެންމެ ބޮޑުވެގެން ވެސް 1 މިލިއަން ރުފިޔާ އިނގޭތޯ. އެންމެ ބޮޑުވެގެން ވެސް. އެވަރު އެއްޗެއް ދިވެހި ދައުލަތުން ފެހެންދޫ ރައްޔިތުންނަށް ފޯރުކޮށް ނުދެވުނީމަ އެއީ އަޅުގަނޑުމެންގެ ފެއިލިއާއެއް އިނގޭތޯ. އެއީ ދިވެހި ދައުލަތުގެ ފެއިލިއާއެއް. އިންޑިއާއިން ލޯންޗެއް މިތަނަށް ހަދިޔާ ކުރި ވާހަކަ މާ މޮޅު ވާހަކައަކަށް ވެގެން އަޅުގަނޑުމެން ސަރުކާރުން ދެއްކުން އެއީ އެބޭފުޅުންގެ ނާގާބިލްކަން ސާބިތުވާ ކަމެއް އެކަމަކީ އިނގޭތޯ. މިވަރަކަށް ސަލާން ޖަހާކަށް ދިވެހިރާއްޖޭގަ އަތްދިއް ނުކުރެވޭނެ އެއްވެސް ގައުމަކާ ދިމާލަށް. މީ އަޅުގަނޑުމެން ހުއްޓުވަން މި ބޭނުންވާ އެއްޗަކީ އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ އަމިއްލަ ގައުމެއް. އަމިއްލަވަންތަ ގައުމެއް. އަމިއްލަ ފައިމަތީގަ ދިވެހިން ތިބެންވާނީ. ދިވެހިންނަކީ އަބަދު ނާހަރިގަނޑު ހިފައިގެން ތަންތަނަށް ސަލާން ޖަހަން ދާން ޖެހޭ ބައެއް ނޫން އަޅުގަނޑުމެންނަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިމަތީގަ އަމިއްލަ މަސައްކަތްކޮށްގެން އުޅެވޭ ހީވާގި މުރާލި ބަޔަކަށް ބަދަލުކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންނަކީ އެންމެ ބޮޑަށް ސަލާން ޖެހެނީ ކޮން ސަރުކާރަކަށްތޯ ނިންމާން ތިބޭ ބައެއް މިހާރު. އިނގޭތޯ؟ ޔާމީން ސަރުކާރުން ބުނާ ތިމަންނަ ސަލާން ޖަހައިގެން މިހާވަރު ހޯދީމޭ. އެމްޑީޕީ މިހާރު އަބްދުﷲ ޝާހިދު ވިދާޅުވޭ ތިމަންނަ ސަލާން ޖަހައިގެން މިވަރު ހޯދީމޭ. ތިމަންނަމެން މާ މޮޅުވާނެ ސަލާން ޖަހަން. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން ސަލާން ޖަހަން ދާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ތި ސަލާން ޖަހާ ކަލްޗަރ ހުއްޓާލަން ޖެހޭ އެބަ. އިނގޭތޯ؟ އެމަ ތި ވިދާޅުވާ މި ލޯންޗު ވެސް މީ ހަމަ މި އޭގެ މިސާލެއް. އެމަ އަޅުގަނޑު މި ދަންނަވަން މި އުޅޭ ވާހަކަ ރާއްޖޭގަ މިހިރަ ކުދި އާބާދީތައް. ރާއްޖޭގަ މިހިރަ ކުދި އާބާދީތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހެން ފުރުސަތެއް ހޯދާދޭން. އިނގޭތޯ؟ އެމީހުންނަށް އެބަ ޖެހޭ އެމީހުންގެ ރަށް، އެމީހުންގެ ގޯތި އެމީހުން އަތުގަ ބާއްވާފަ. އެއީ ގެސްޓް ހައުސްއަކަށް، ހޮޓަލަކަށް ބަދަލުކުރުމުގެ ފުރުސަތު އެމީހުންނަށް ހޯދަދީފަ. އެމީހުން އެހެން ރަށެއްގަ އެމީހުންގެ ދިރިއުޅުމާ، ކިޔެވުމާ، ތައުލީމާ ބާއްވާފަ. އޭނަގެ އެ ކުޑަރަށުގައި އިން ގޯތި އޭނަ އަތުގަ ބާއްވާފަ. އޭގެން ވިޔަފާރި ކުރެވޭނެ އިންތިޒާމެއް އޭނަ ހަމަޖައްސާދޭން. އިނގޭތޯ؟ އޭނަ ރަށުން ބާލާ އެހެން ހަދައިގެން ނުވާނެ އެއްގޮތަކަށް ވެސް. އެއީ އޭނަގެ ގޯއްޗެއް، އޭނަ ކާބަފައިންގެ ގޯތި، އެ ގޯތި އޭނަ އަތުގަ ބާއްވާފަ. އެކަމު އެ ގޯތިން ފައިސާ ހޯދުމުގެ ޖެނެރޭޓް ކުރުމުގެ ފުރުސަތު އޭނައަށް ދީފަ. އޭނަގެ ދިރިއުޅުމާ، ތައުލީމާ، މެޑިކަލް ކަންތައްތައް އެހެން ތަނެއްގަ ހަމަޖައްސާދޭން އުސޫލު އެބަޖެހޭ ހަމަޖައްސާދޭން. އެމަ އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން އެބަ އެކަމުގެ ވަރަށް ބޮޑު ހައްލެއް، އަޅުގަނޑުމެން ހައްލު ގެންނާނަން އިރާދަކުރެއްވިޔާމު. ދިވެހިރާއްޖެ އެބަ ޖެހޭ ޓްރާންސްފޯމް ކުރަން އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާނީ. މިހިރަ އޭރިއާތައް މީ ދިވެހިރާއްޖެ އެއްކޮށް އަލުން އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރާ އެއްކޮށް ބަދަލުކުރަން ޖެހޭ ދާއިރާތައް މި ހުންނަނީ. އަބަދު ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތެރެއިން ބަޔަކު 200 މީހުން މިއޮއް ކުޑަކުޑަ ރަށުގަ ބައިތިއްބާފަ އެމީހުންނަށް އިންޑިއާއިން ލޯންޗް އިނގޭތޯ؟ މި ހުންނަނީ ދެރަވަރު އަޅުގަނޑު އެބަޖެހޭ ޗޭންޖް ކުރަން. އުމަރު މި ސިފައިންގެ މަސައްކަތް ކުރެއްވިއިރު ހުންނާނެތޯ އެއްވެސް ފަރާތަކަށް މި ނުހައްގުން އަނިޔާއެއް ދީފަ ހުންނާނެތޯ؟ ނުހައްގުން އަނިޔާ ދީފަކަށް ނޯންނާނެ. އެކަމު އަޅަންޖެހޭ ފިޔަވަޅު އޮންނާނެ ސާބިތުކަމާއެކު އަޅާފަ. އަދިވެސް އަޅުގަނޑު އަޅާނަން އަޅުގަނޑު އެފަދަ މަގާމެއްގަ ހުންނައިރު. ދެން އަޅުގަނޑު މީހަކަށް އަނިޔާ ކުރީ ކިޔާ ވަރަށް ބޮޑު ސްޓޯރީ ޖައްސާނެ އިނގޭތޯ؟ I don't care about that. އެއީ ހަގީގީ ސްޓޯރީއެއް ނަމަ، ސްޓޯރީގެ މިހާރު އޮންނާނީ އަޅުގަނޑާ ކޮންމެސް ވަރަކަށް ސުވާލުކޮށް ތަހުގީގުކޮށް ކޮންމެސް ހުކުމެއް އިއްވާ ހަދާފަ އޮންނާނީ. ދެއްތޯ؟ އެމްޑީޕީ ވެރިކަމަށް އައިސް ސްޓޯރީ ހިފައިގެން އެތައް ފަހަރަކަށް އައިސް ގޮއްސި ނޫންތޯ؟ އެހެންނޫންތޯ ވާނީ. އަޅުގަނޑު ހުންނާނީ ފިޔަވަޅު އަޅާފަ. އަޅުގަނޑު ސިފައިންގެ އުޅުނު އިރުގަ އެއީ އަޅަންޖެހޭ މީހުންނާ ދޭތެރޭގަ އަޅާފަ. އަދިވެސް އަޅުގަނޑު ޖެހިލުމެއް ނުވޭ ފިޔަވަޅު އަޅާކަށެއް. އިނގޭތޯ؟ މި ދިވެހިރާއްޖެ މަސްތުވާ އެއްޗެއް އެތެރެކުރާ މީހުންނާ، މީހުން މަރާ މީހުންނާ ދޭތެރޭގަ އަޅުގަނޑު ފިޔަވަޅު އަޅާ. އަޅުގަނޑު ޖެހިލުމެއް ވެސް ނޯންނާނެ އަޅާކަށެއް. މި ކުރިން ފާހަގަކުރެއްވި މި ޖަލުގަ މި ބަނޑުހައިހޫނުކަމުގެ ހަޅުތާލެއް ކުރި ވާހަކަ މި ތަންކޮޅެއް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާނެތޯ އެކަން ހިނގާދިޔަ ގޮތް؟ ވީގޮތަކީ މި އަޅުގަނޑު އަނެއް ސިފައިންގެ ޚިދްމަތްކުރީ 7 އަހަރު ދުވަސް ވަންދެން އިނގޭތޯ؟ ސިފައިންގެ ޚިދްމަތްކޮށްފަ އަޅުގަނޑު ސިފައިންގެން ކެނޑުނީ، ކެނޑިފަ އަޅުގަނޑު އުފައްދަނީ އެލާމްސް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏެއް. އެ ކުންފުންޏަކީ އަލިފާނުން އިމާރާތްތަކާ ރިސޯޓްތައް ރައްކާތެރިކޮށްދީ، އަދި ވަގުންގެ ކިބައިން މި އެކި އެކި ބޭންކުތަކާ އެއްޗެއް ރައްކާތެރިކޮށްދޭ ޚިދްމަތެއް. ދެން އެ ޒަމާނުގަ މި ޕްރައިވެޓްކޮށް ފަޔަރ އެންޑް ސެކިއުރިޓީ އެއްވެސް ބަޔަކު ނުދޭ. ދެން އަޅުމެންނަކީ ފުރަތަމަ އެކަން ކުރަން ފެށި މީހުން. ދެން އެކަމާ ގުޅިގެން އެމްއެންޑީއެފުން ސިފައިންގެ މިނިސްޓްރީ އޮފް ޑިފެންސުން އަސްލުގަ އެ ވިޔަފާރިއެއް ގޮތުގަ ކުރުން މަނާ ކުރަނީ. މަނާކޮށްފަ ބަންދު ކުރަނީ އަޅުގަނޑުގެ ވިޔަފާރި ކުންފުނި. ބަންދުކުރީމަ ދެން އަޅުގަނޑު އެކަމާ ގުޅިގެން ފޮނުވަނީ ސިޓީއެއް ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މައުމޫން ހުންނެވި. ފޮނުވީމަ މި އެ ސިޓީގަ އަޅުގަނޑު ބުނެފައި ބައެއް ވާހަކަތަކާ ދޭތެރޭ މިނިސްޓްރީ އޮފް ޑިފެންސުން ހިތްހަމަނުޖެހިގެން އަޅުގަނޑު ޑިފެންސަށް ހާޒިރުކޮށްފަ އަޅުގަނޑު ލަނީ ޖަލަށް. ދެން އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ތިބޭފުޅުން ސިޓީއެއް ނުފޮނުވަމޭ، އަޅުގަނޑު ސިޓީ ފޮނުވީ ރައީސުލްޖުމްހޫރިއްޔާއަށޭ. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ސިޓީ، ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ސިޓީ، ތިބޭފުޅުން ފޮނުވާ ސިޓީއެއް ނޫނޭ އެއީކީ. ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑު ޖަލަށްލީ. ޖަލަށްލާފަ ދެން އަޅުގަނޑު ކުންފުނި ބަންދުކޮށްފަ ހުރީ. ދެން އަޅުގަނޑު މި 9 ދުވަސް ވަންދެން ޖަލުގަ ނުކައި އޮތީ. ދެން އަޅުގަނޑު އޮތީ ވަކިން ގޮޅިއެއްގަ ބާއްވާފަ އޮންނަނީ އަޅުގަނޑު. މި 9 ދުވަސް ވަންދެން ނުކައި އޮވެގެން އަނެއް ތިން ފަހަރު އަޅުގަނޑު ގެނައި މާލެއަށް ގެނެސް ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރި. އެޑްމިޓްކޮށްފަ އައިވީ ގުޅާ ކޮންމެ ފަހަރުވެސް. އައިވީ ގުޅާފަ ފޮނުވާލަނީ އަނެއްކާ އަނބުރާ ޖަލަށް. ދެން ތިންވަނަ ފަހަރު ވީ ގޮތަކީ ޑޮކްޓަރުން ބުނި ފަހަރެއްގަ އަޅުގަނޑު މަރުވެދާނެ މި ކޮންޓިނިއު ކޮށްފިއްޔާ. އެހެން ބުނެގެން ސަރުކާރުން ދެން ގަސްތުކުރީ އަޅުގަނޑު ގެޔަށް ބަދަލުކުރަން. ދެން 9 ދުވަސް ފަހުން އަޅުގަނޑު ގެޔަށް ބަދަލުކުރަން. ދެން ގޭގަ އަޅުގަނޑު ކެއީ. ދެން ޖުމްލަ އަޅުގަނޑު ބަންދުގަ ހުރިން 45 ދުވަސް ވަންދެން. 45 ދުވަސް ފަހުން އަޅުގަނޑު ދޫކޮށްލީ. ދޫކޮށްލާފަ އަޅުގަނޑު ކުންފުންޏަށް މަސައްކަތް ކުރުން ހުއްދަ ދިނީ. އެހެންވީމަ އެ މަސައްކަތް އަޅުގަނޑު ފެށިތާ މިހާރު 25 އަހަރު މި އަހަރަށް މިވީ. ދެން މިއަދު އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ފަޔަރ އެންޑް ސެކިއުރިޓީ އިންޑަސްޓްރީގަ އެބަތި ބައިވަރު ކުންފުނިތައް، މަސައްކަތް ކުރާ ކުންފުނިތައް އެބަތި. ނިންމާލުމުގެ ކުރިން ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުގަ އަޅުގަނޑު އަހާލާނަން، މި އާއިލާގެ އެއްވެސް ބޭފުޅަކު މި ސިޔާސީ މައިދާނުން ނުފެންނަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން އާއިލާއަކީ ސިޔާސީ އާއިލާއެއް ނޫން. އިނގޭތޯ؟ އަދި އަޅުގަނޑުގެ ދަރިންނަށް ވެސް އަޅުގަނޑު ބުނެފަ އޮންނާނީ، އަޅުގަނޑު ސިޔާސީ މައިދާނުގަ ހުއްޓާ ސިޔާސީއަށް ނުކުމެގެން ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ އާއިލާގެ އެއްވެސް މީހަކު ނޫޅޭނެ ސިޔާސީއަކު. އަޅުގަނޑު ރިޓަޔާ ކުރީމަ ފަހަރެއްގަ މީހަކު ނުކުންނަންޏާ ނުކުމެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިޔާމު މި އެހެން ހުރިހާ ޕޮލިޓިޝަނުންނާ ޚިލާފަށް ދިވެހިރާއްޖޭގެ ވެރިކަން ﷲ އަޅުގަނޑަށް މިންވަރު ކުރައްވައިފިއްޔާ، އަޅުގަނޑުގެ ދައުރެއްގަ އަޅުގަނޑުގެ އެއްވެސް ދަރިއަކު، އަޅުގަނޑުގެ އެއްވެސް އަނބަކު، ދައުލަތުގެ ސަރުކާރުގެ އެއްވެސް މަގާމެއްގަ ނުހުންނާނެ. އެއްވެސް މަގާމެއްގަ. އިނގޭތޯ؟ އަދި އޭގެން އަޅުގަނޑުގެ ދަރިއަކަށް ޕޮލިޓިކްސްއަށް އާދެވޭނީ ވެސް އަޅުގަނޑު ރިޓަޔާ ކުރީމަ. އަޅުގަނޑު ރިޓަޔާ ނުކުރަނީސް ނާދެވޭނެ އެއްވެސް ބޭފުޅަކަށް ޕޮލިޓިކްސްއަކަށް. ހަމަ ވިޔަފާރި، ޕްރައިވެޓްކޮށް ވިޔަފާރި ކުރުމުގަ ތިބެންވާނެ. އެއީ އެ އުސޫލު އަޅުގަނޑު ހިފަހައްޓަން ބޭނުންވާ ސަބަބަކީ. އެހެން ނޫނީ ވާގޮތަކީ މީތި ބަދަލުވަނީ އާއިލާ އެއްޗަކަށް. ބަދަލުވެގެން އަޅުގަނޑުވެސް ޕޮލިޓިކްސްގަ އުޅޭނެ، އަޅުގަނޑު ދަރިން ވެސް އުޅޭ، އަޅުގަނޑު ކޮއްކޮ ވެސް ބޭބެ ވެސް އުޅޭ، އެހެންވީމަ މުޅި އެތި އެއީ ފެމިލީ އެއްޗަކަށް ބަދަލުވެގެން ދާނެ. މިހާރު ބައްލަވާ އެންމެ ފުރަތަމަ ރައީސް މައުމޫނުގެ ވެރިކަމުގަ އެންމެ ގަދަޔަށް ދެއްކުނު ވާހަކައަކީ އެ ވާހަކަ ދެއްތޯ، ފެމިލީ ވެރިކަން ކުރާ ވާހަކަ. އެ ވާހަކަ ދެއްކީ އެމްޑީޕީން. މިއަދު ބަލާލަމާ ހިންގަވާ އެމްޑީޕީން ކީއްތޯ މި ކުރަނީ؟ ސޭމް ތިން. އެހެން ނޫންތޯ ވާނީ؟ ނަޝީދު އެއީ މަޖިލިސްގެ ސްޕީކަރ، ނަޝީދުގެ ކޮއްކޮ އެއީ ޑެޕިއުޓީ ސްޕީކަރ. އެހެން ނޫންތޯ؟ ނަޝީދުގެ ތިބާގެ ބޭފުޅަކާ އިނދެގެން އުޅޭ ބޭފުޅާ ރައީސުލްޖުމްހޫރިއްޔާ. އިނގޭތޯ؟ އޭނާގެ ކުއްޖަކާ އިނދެގެން އުޅޭ ކުއްޖާ އެއީ ޕޮލިސް ކޮމިޝަނަރ. What is this? މި އެއް ފެމިލީއަކުން ކުރާ ކަމެއް ނޫންތޯ މި ކަމަކީ؟ ދިވެހިރާއްޖޭގަ ނެތީތޯ ގާބިލް މީހުން؟ އެހެނެއް ނޫން ދެއްތޯ؟ ތިމަންނާގެ ފެމިލީއަށް ބިލޯންގް ވީތީ އޭނިއަށް ޕޮލިސް ކޮމިޝަނަރުކަން. ތިމަންނާގެ ފެމިލީއަށް ބިލޯންގް ވީތީ ޑެޕިއުޓީ ސްޕީކަރުކަން. އެހެންނޫންތޯ؟ މިއެއްނޫންތޯ މި ދޭ އެއްޗަކީ އަސްލުގަ؟ އެހެންވީމަ އެ ކަލްޗަރ ދޫކޮށްލާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުގެ ފަރާތުން ދިނުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ޕޮލިޓިކްސްގަ ހުއްޓާ އަޅުގަނޑުގެ ދަރިއަކަށް ނާދެވޭނެ ޕޮލިޓިކްސް ތެރެއަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންގެ ވަން ޓު ވަން ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.